أغثني يا رسول الله, এ আমার প্রিয় রসুল, আঁরে এক্কানা সাহায্য গরন। কিল্লাই হইদ্দে ইয়া? বুইজ্জে বেডা, রুহ গেলি গই, হাসপাতালত নন ফরিবো, আপনজন কেউ নাই। তার 5 দিন ফরে আঁরার হজ্জে বাইতুল্লাহ, মদিনা শরীফর মইধ্যে ফাঁসি আই, হজ তো যাইবো গই। এই বুইজ্জারে কেনগরি রাইক্কুম, আঁর মামলা কি অইবো? এরে এম্মে হই আতিক্কে আলা হযরতর নাত, بکار خویش حیرانم، أغثني يا رسول الله، پریشانم، پریشانم، أغثني يا رسول الله. এই প্রিয় রসুল, অন্তর তো ফারা ফারা, আঁত্তুন লাচার, আঁই এই মুহূর্তে হনিক্কায় সাহায্য গরের নে নাই। এই আঁর প্রিয় রসুল, অনে নুরানি রওজায়ে আতহারত্তুন আঁল্লাই সাহায্যর আত্তান বাড়ন। বড় গরি হন না সুবহান। অদে অ ফুত, একদিকেত্তুন নাতর কলি, আরেকদিকে আঁর প্রিয় রসুল, আলা হযরত ইবে হইল্লে যাত, আঁর মুস্তফা হেরেদ্দে দেখিলাম, এতল্লাই তোরে এহন কিছু ন হইয়ুম। অ ফুত আছো না, আরেক্কানা গরি আঁরে বাবুস সালামত লই যাই। আঁর নবী চাই ন ফারি দি, আর উগ্গা সালাম দিয়েরে রওজায়ে আতহারর ভিতর আঁর নবী বলে হাঁদের, উম্মতর মায়াত ফরি, আঁই যদি নবীর চোগুর ফানি ফাই, আঁই হইয়ুম দে, ইয়া রাসূলুল্লাহ, অনর চোগুর ফানির ভিতর আঁই বুইজ্জা বেডা আছি না এক্কানা হন, বড় গরি হন সুবহান। কারণে আপনারা গর্বিত। কাল কিয়ামতের ময়দানে এক একজন আলেম কত হাজার হাজার লক্ষ লক্ষ মানুষকে জান্নাতে পার করাইবেন। সুবহানাল্লাহ। অনুরূপভাবে ইমামে আলা হযরত আজিমুল বরকত শাহ আহমদ রেজা খাঁ ফাজলে বেরলভী রহমতুল্লাহ আলাইহি, জোরে বলুন না সুবহানাল্লাহ। পৃথিবীর জগতের মধ্যে ইমামে আহমদ রেজা, যার আগমনের কথা 10ই শাওয়াল 1272 হিজরি, 14ই জুন 1856 ইংরেজি শনিবার জোহরের সময় বেরেলি শরীফের মধ্যে আগমন করেছেন। সময়টা কেমন ছিল? যে মুহূর্তে গোটা ইন্ডিয়ার জমিন বাতিল ফিরকার লিক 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 ছিল, চারিদিকে শিরিকের বেদাতের হুজুম ছিল, যেই মুহূর্তের মধ্যে মোস্তফার শানের উপর কুঠারাঘাত হচ্ছিল, বাতিল ফিরকার গোষ্ঠীরা কলমবাজি করতে লাগলো, বাতিল ফিরকার গোষ্ঠীরা গলাবাজি করতে লাগলো। ওই মুহূর্তের মধ্যে শত বছর পূর্তি চতুর্দশ শতাব্দী ইমামে আলা হযরত আজিমুল বরকত শাহ আহমদ রেজা খাঁ ফাজলে বেরলভী রহমতুল্লাহ আলাইহি আহলে সুন্নত ওয়াল জামাতের রোনাইর জন্য, বিনাইর জন্য, যে যার জবান দিয়ে খুলে এলান, এই সুন্নিরা, তোদের ভয়ের কোনো কারণ নাই। আহলে সুন্নতুল জামাতের পক্ষে আমার আল্লাহ আছে না নাই? আরো জোরে। কোন বাতিল ফিরকার পক্ষে আল্লাহ আছে? আজকে যত দল, খারেজি বলেন, রাফেজি বলেন, জামাতি বলেন, ওয়াহাবি বলেন, আছে নি? দাড়ি আছে না নাই? পাগড়ি আছে না নাই? টুপি, পাঞ্জাবি, মিসওয়াক, ঢিলা আছে না নাই? কোন জাত বুকে হাত দিয়ে গর্ব করে বলতে পারবেন না। বন্ধুরা আমার, একমাত্র জাত ইমাম আহলে সুন্নাত গাজী দ্বীনে মিল্লাত শেরে বাংলা রহমতুল্লাহ আলাইহি পরিচয় করাই দিলেন। ইমামে আলা হযরত একবার জিজ্ঞাসা করেন, দুনিয়ার জগতের মধ্যে কেউ বুকে হাত দিয়ে নিজের বাহাদুরি দেখাইতে পারে না, কিন্তু ইমামে আলা হযরত স্পষ্ট বুকে হাত দিয়ে এলান দিলেন। জোরে বলুন না সুবহান। আর একটু জোরে। কারণটা কোথায়? ইমামে আহলে সুন্নতের দাবি ছিল, আজকে আপনাদের শোহাদায়ে কারবালা আছে না নাই? আরো জোরে। ইমামে আহলে সুন্নতের বুলি, اہل سنت کا ہے بیڑا پار اصحابِ حضور۔ একটু জোরে বলবেন না সুবহানাল্লাহ। আমরা সুন্নিরা জান্নাতি, কোনো সন্দেহ আছে? যেই জন যার জবান খুলে, خوفِ نرک رضا ذرا، تو تو ہے عبدِ مصطفیٰ۔ একটু জোরে বলেন না সুবহানাল্লাহ। সুন্নিরা যারা ঘরে আছে, ওরা বউয়ের পাগল, ঘুমের পাগল। আর আমরা এসেছি, আমরা নবীর পাগল। আর আল্লাহ বলতে লাগলেন, আমি আল্লাহ তোদের পাগল, আমার মুস্তফা যার পাগল। আল্লাহ কবুল করুক। আমার মুস্তফা যার পাগল, আল্লাহ বলতে লাগলেন, আমি আল্লাহ আর থাকতে পারলাম না, আপনার কারণে আপনার পাগলদেরকে আমি বন্ধু বানায় নিলাম। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। অনেকের মনে ব্যথা লাগতে পারে। আমার বিষয় যখন আমাকে দিয়ে দিলেন, ইমামে আলা হযরতের জিন্দেগানি, কার জিন্দেগানি তালাশ করবেন যে? সুবহানাল্লাহ বলেন না। যে ইমামে আলা হযরত পৃথিবীর জমিনে এসে পূর্ণাঙ্গ সুন্নতে মুস্তফার পায়রবি শুধু নয়, নিজের জবান খুলে কলমজাত করে ফেললেন, খবরদার, খবরদার, যার পৃথিবীর জগতের মধ্যে নামাজ, রোজা, হজ, যাকাত, কোরআন সব কিছু তসবিহ তাহলিল আদা করার পর যদি আমি আহমদ রেজা মৃত্যুবরণ করতে হয়, ঘুমের মধ্যেও তো মৃত্যু হতে পারে। সুবহানাল্লাহ বলবেন না? ইমামে আলা হযরতের দুরুদে পাক, কলমার ধ্বনি, প্রত্যেক দিন ওজিফা পড়তে পড়তে দুরুদের ধ্বনি ছিল, নাতে মুস্তফা ছিল। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। কিন্তু শয়ন করার সাথেই আপন ভাই বিবি প্রত্যেকের কাছে নজরে দেখা ইমামে আহমদ রেজা খান, হযরতে ফাজেলে বেরলভী আলা হযরত দুই পা আস্তে আস্তে মোড়াই নিতেন। সিজদার সুরত হতো, উপরে যখন চাদর লাগানো থাকতো, সবাই এসে অনুমেয় করে, আয়, আলা হযরতের মুরিদান ভক্তরা মুহিবরা দেখো, আমার ইমামে আলা হযরত তো আমার মুস্তফার নামে মুহাম্মদের সুরতে শয়ন করা আছে। উচ্চ আওয়াজ, আল্লাহু আকবার। হায়, হায়, হায়। ইমামে আলা হযরত, এরকম যদি আমি একটা একটা করে ধরতে যাই, সেজন্য আমি শৃঙ্খল রাখতে পারবো না। শুধু এতটুকু বলতে লাগলাম যে ইমামে আলা গিয়ে কোরআন শরীফ, অনেকে ইখতিলাফ করেছেন, চালু কোরআন তথা কোরআন শরীফের পূর্ণ নজম অনুপাতে দেখে দেখে পড়াটা শেষ করে দিয়েছেন। সুবহানাল্লাহ। এখন কি এত ব্রেনের কামালিয়ত কার কাছে আছে? শুধুমাত্র জীবনের মধ্যে একটি বার কোনো একজন আশেক কলমজাত করে লিখে ফেলেছেন যে আল্লামা হাফেজ, আল্লামা হাফেজ শাহ আহমদ রেজা খান। সুবহানাল্লাহ। এটা কি বড় মানুষের ভুল হতে পারে না? আমি হালাল হুজুর সম্পর্কে জানতাম না, ঠিক না? তিনি হাফেজে কোরআন কিনা কি আমি জানি? কলমের জাতের মধ্যে লিখে ফেললেন যে হাফেজ। সুবহানাল্লাহ বলেন। ইমাম আলা হযরত আমার মুস্তফার কত বড় অনুসারী, বান্দার অন্তরের খবর জবানে ভুলক্রমে বের হলো হাফেজে কোরআন। চিঠিটা পেয়ে বুকের সাথে লাগাইলেন, এলান দিয়ে দিলেন, আজকে এশারের নামাজের আগে আমার খাবার শেষ। আজ থেকে শুরু, যেই দিন চিঠি পেলেন, ওই দিন এশারের নামাজের আগে খাওয়া দাওয়া সেরে সবাইকে বলে দিলেন, তোমরা আমাকে অনুমতি দাও, আজ থেকে মসজিদের মধ্যে পূর্ণ রাতটা আমি কাটিয়ে দেব, এতেকাফ করব, কাউকে বলার অনুমতির প্রয়োজন নাই। এটা হুজুরের মনের আরাধনা অনুপাতে দরজার খিলটা বন্ধ করে চেরাগদান ওই যুগের নিয়ম অনুপাতে আল্লাহর কোরআনকে সামনে নিয়ে নিলেন। প্রত্যেক দিন এশারের নামাজের পর শুরু করলেন, ফজরের নামাজের পর এক পারা খতম করে দিলেন। এইভাবে 30 দিন যখন খতম হয়ে গেল, সবাইকে বলে দিলেন, মিষ্টান্নের ব্যবস্থা করো, ফাতিহাখানির ব্যবস্থা করো, আমি আজকে পরিপূর্ণ হাফেজে কোরআন হয়ে গেলাম। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আজকে পরিপূর্ণ কি হয়ে গেলাম? হাফেজে কোরআন হয়ে গেলাম। এবার ইমামে আলা হযরতের জিন্দেগি নিয়ে কি পরিচয়? এই বুড়ো বয়স্কের মধ্যে হাফেজে কোরআনের দাওয়া নিয়ে নিলেন, 30 পারা কালামুল্লাহ শরীফের হাফেজ হয়ে গেলেন। বন্ধুরা আমার, সারা বিশ্বের কাছে পরিচয় দিতে গিয়ে জগৎকে মাতাইয়ে দিলেন। দুনিয়ার বন্ধুরা, সুন্নি জনতা যারা, তোরা ভয় করবি কেন? আমাকে যারা ইমাম হিসাবে মেনে নিলি, আমার মুক্তাদি যারা সেজে গেলি, ওদের কোনো ভয়ের কারণ নাই। জোরে বলুন না সুবহান। যা আমরা সদা সর্বদা তেলাওয়াত করি, সুন্নিদের জন্য জান্নাত, জাহান্নাম বাতিল ফিরকার জন্য, হিন্দু, বুদ্ধ, খ্রিস্টান, ঠিক কিনা? আপনি বলবেন, হাসান রেজা খোদার সাথে কথা। না, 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 না। আল্লাহর সাথে কথা বলতে হবে না। আমার প্রিয় রসুলের আজকের ঐতিহাসিক শাহাদাতে কারবালা অন্য কারো পক্ষে নয়, হুসাইনি মুসলমান যারা, কিয়ামত পর্যন্তের জন্য আমার মুনিব মাওলা, আমার মাহবুবের নুরানি নওয়াসা, সিবতে রসুল, নওয়াসায়ে রসুল, ইমামে হুসাইনে হাসানি শাহাদাতে সিররিয়া জেহেরির বদৌলতে আমার উম্মত কেমন করে জাহান্নাম যাবে? আমি রসুলের মামলায় মুনিব মাওলা একটা সাফাই গেয়ে দিলেন, সব কষ্ট আমার মোস্তফা বরদাস্ত করতে পারবে, কিন্তু উম্মতের চুল পরিমাণ কষ্ট আমার নবী বরদাস্ত করতে পারবে না। এটা আমার ভাষা নয়, কোরআনের ভাষা। হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। আমার প্রিয় রসুল উম্মতের মায়ার মধ্যে এত বিভোর যে সব কষ্ট বরদাস্ত করতে পারবে, উম্মতের চুল পরিমাণ কষ্ট বরদাস্ত করতে পারবে না। সাথে সাথে একিনের জন্য এলান দিলেন, খৌফুন আরাকান রেজা জরা তু তু হ্যায় আবদে মুস্তফা। একটু জোরে বলবেন না সুবহানাল্লাহ। খৌফুন আরাকান রেজা জরা তু তু হ্যায় আবদে মুস্তফা, তেরে লিয়ে আমান হ্যায়, তেরে লিয়ে আমান হ্যায়, সাল্লি আলা। মুহাম্মাদিন সাল্লি আলা وہ جو نہ تھے تو کچھ نہ تھا۔ আহলে সুন্নাতুল জামাত, সুবহানাল্লাহ বলেন না। আমাদের ঈমান আর বাতিলদের ঈমান কি এক? ওরা বলে যে নবীর বাবা আদম, আমরা বলি যে আদমের বাবা নবী। একটু জোরে বলুন না সুবহানাল্লাহ। বাতিল ফিরকার গোষ্ঠীরা, এজিদিরা, ওয়াহাবিরা, মওদুদিরা, খারেজিরা, ওরা বলে যে মানুষ হিসাবে আমাদের বাবা কে? সত্যি তো, যে নবীর বাবা না। সুবহানাল্লাহ বলেন না। নবীর বাবা বললে কিন্তু ফেঁসে যাবেন। আপনি মিথ্যুক হতে পারবেন, নবী মিথ্যুক হতে পারে? ইয়া রাসূলুল্লাহ, আপনি নবী কবে? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার নবী বলেন, আনা নাবিয়্যুন ওয়াল আদামু বাইনার রুহি ওয়াল জাসাদ। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আমি ওই সময় নবী, যেই সময় আদম রূহ আর শরীরের ভিতর ছিল। জোরে বলুন না সুবহান। এই তো আদম বাইনাল মায়ে ওয়াত তিন, পানির মধ্যে আর তিন মানে হাইয়ালার মধ্যে, খামিরের মধ্যে। জোরে বলুন না সুবহানাল্লাহ। তাহলে বুঝা গেল নবী কখন আর আদম কখন? এলান হয়ে আমার সামনে পুস্তিকা আছে, 14,500 বছর আগে, 14,000 বছর আগে আমার মুস্তফাকে তৈরি করে আমার আল্লাহ কুদরতের কোলের মধ্যে রেখে দিলেন। আমার মুস্তফার নূর দিয়ে আদম বানাইলেন। জোরে বলুন সুবহান। খোদার খোদাই বানাইলেন। আলা হযরতের নাতের ব্যাখ্যার দিকে যখন যাই, وہ جو نہ تھے تو کچھ نہ تھا، وہ جو نہ ہوں تو کچھ نہ ہو، جانو ہے تو جہان کی، جانو ہے تو جہان کی، جانو ہے تو جہان ہے، صلی علی صلی علی এই হাসান রেজা কায়নাতের মধ্যে অসংখ্য আয়াতে কারিমা, অসংখ্য হাদিসে পাক। কারণ আল্লাহ বলতে লাগলেন, খোদার খোদাই আমি বানাইলাম। يا جابر، إن الله خلق قبل كل الأشياء نور نبيك والخلق كلهم من نوري. খোদ খোদা لا إله إلا الله، لولاك لما خلقت الأفلاك، لولاك لما أظهرت الربوبية. উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। একদিকে খোদার বাণী, আরেকদিকে নবীর বাণী। আল্লাহর ওয়াজ, নবীর ওয়াজ। হাসান রেজার ওয়াজ শোনার প্রয়োজন নাই। যারা পড়ে যে নবী পরে, আদম আগে, বলে যে খবরদার, আমার নবী আগে। আমার নবীর বয়স চাইলে একদম এক এক করে 5 কোটি 11 লক্ষ বছর। বর্তমান হিসাব লাগাইলে আরো বেশি বেরিয়ে আসে। পৃথিবীর জগৎবাসীরা, আমার মুস্তফার বয়স, ইয়া রাসূলুল্লাহ, আপনি আগে না আদম আগে? আমার নবী বলেন, আদম বানাবার 14,000 বছর আগে আমি নবীকে আল্লাহ তৈরি করে কুদরতের কোলের মধ্যে রেখে হঠাৎ করে মুনিবের কুদরতের চোখ নুরানি চেহারার দিকে পড়তেই আমার নবী, আল্লাহ বিভোর হয়ে গেলেন, ইয়া রাসূলুল্লাহ, এত সুন্দর নবী কেমন করে বানাইলাম, যেই নবীর নুরানি সুরত দেখে আমি আল্লাহ তো বেকুল হয়ে রইলাম। এত সুন্দর নবী কেমন করে বানাইলাম? ইয়া রাসূলুল্লাহ, এই চেহারা তো আমার রাখতে মন চায় না, ছাড়তে মন চায় না। এই কারণে অনেকদিন রিসার্চ করে কোনো তফসিরে পাবেন না, ছাত্রদের জন্য বের করতে বাধ্য হলাম। মাওলা, সারা বিশ্বের চরাচরে সেরা দামি সম্পদ মাওলা তুমি কোনটুকু বানাইলে? আমরা বলি যে নবী, আমি বলি যে নবী না, নবীর পরিচয় এখনো পাই নাই। নবী কখন পরিচয়? যা সূচনার মধ্যে আলা হযরতের নাম দিয়ে বিশ্লেষণ, عرش حق ہے، مسند رفعت رسول اللہ کی۔ সুবহানাল্লাহ। عرش حق ہے، مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ সালাতু ইয়া। ওনারে ইবে ডিস্টার্ব করে, ইবে ডিস্টার্ব করে, আবার গাইল হাইবেন কিন্তু, ইবে হন ঠিক করন। এই জগৎবাসীরা, মুনিব মাওলা এলান দিলেন, ورفعنا لك ذكرك। একদিকে কোরআন আয়াত, মাওলা তোমার নবী কোথায়? মুনিব বলে যে আমি আল্লাহ যেথায়। সুবহানাল্লাহ। শিরিক করলাম না? আরো জোরে। মুস্তফা কোথায়? আল্লাহ যেথায়। কোনো বাবার সন্তান থাকলে এসে যান। সেই জন্য বারবার একটা প্রশ্ন রেখে গেলাম, এখনো উত্তর কারো কাছ থেকে পাই নাই। এই মুনিব মাওলা বিশ্বের চরাচরে 1,24,000, 2,60,000, 3,36,000 নবী রসুল মাওলা তুমি বানাইলে, একটিবার উত্তর নিতে মন চায়, মাওলা, পৃথিবীর জগতের মধ্যে সব নবী রসুলের মকাম কোথায়? আলা হযরত যার নাতের বিশ্লেষণ দিলেন, آسماں نوحی پر سب نبی رہ گئے۔ অনরার তো হষ্ট লাগে না হনো? আঁরে জেল্লে বিষয় দিয়ন, ভাইজান তারা, অনরার তো আসলে ভালা লাগতো ন। ন লাইলে তো, ও সুত্ত আলা হযরত ধরিয়ে মজা লাগবো। সুবহানাল্লাহ। ইয়া দেইক্কন না কি হর ইয়া? আল্লাহু আকবার। আল্লাহ, তোর নবী অক্কল বেক্কুন হড়ে রাইক্কস দে? হদ্দে আসমান পর্যন্ত সীমিত। সুবহানাল্লাহ হন না। আচ্ছা, ফেরেশতার ভিতর শ্রেষ্ঠ ফেরেশতা মকাম হদ্দুর দিয়স? হদ্দে আঁই সিদরাতুল মুনতাহা পর্যন্ত। জোরে হন না সুবহানাল্লাহ। جو سدرہ منتہیٰ جبریل امیں کا، وہ سدرہ مبتدا پیارے نبی کا۔ صلاۃ یا। ইবার ইকো হন্ডে কি দে? কি রে বাজি, আঁই হারি আওয়াজ গইজ্জুম কেনে? হতক্ষণ থাকে, হতক্ষণ থাকে, আটকাই দিতে লাগবে না। প্রথম তো ঠিক আছিল বেক্কিন। আঁই তো মনে গইজ্জি কিছু হন ফইত্তো নঅ, ইবা কি হতা? اللهم صل على وعلى آل سيدنا. বন্ধুরা আমার, জিজ্ঞাসার মধ্যে গেলাম, মাওলা, একটু করে শোনাই দাও, সমস্ত নবীদের মকাম, আমাদের প্রিয় মাহবুবের মকাম। আমার আল্লাহ বলে দিলেন, আলা হযরত, চতুর্থ শতাব্দীর মুজাদ্দিদ আমি আল্লাহ পাঠাইলাম। সুবহানাল্লাহ বলেন না। কারণ বেঈমানের গোষ্ঠীরা, বেদাতের গোষ্ঠীরা, বাতিল ফিরকার গোষ্ঠীরা সারা বিশ্বকে তছনছ করে দেবে। ইমামে আলা হযরতের লিখনির কলম, বকনির কলম এমন ভাবে উঠে যাবে, সারা বিশ্বকে স্তব্ধ করে দেবে। জোরে বলুন সুবহান, আরো জোরে। ঠিক কিনা বেঠিক? কোনজন ইমামে আলা হযরত? কিয়ামত পর্যন্ত বিশ্বের চরাচরে বাতিল ফিরকার গোষ্ঠীরা বকনি, লিখনি, আঁকনি যত বলার বলবে, যত গাওয়ার গাইবে, আলা হযরতের কলম এলমে গায়েবের খবর মুস্তাফার গোলাম হয়ে রেখে গেলেন। জোরে বলুন সুবহান, আরো জোরে। এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, আলা হযরতের নাতের কলির মধ্যে নিজের বিশ্লেষণ করতে গিয়ে এক এক নাতের কলি পেয়ে যাই। জোরে বলুন না সুবহানাল্লাহ। সরাতুলিয়া। صلاة يا رسول الله عليكم. আলা হযরত আজিমুল বরকত ইমামে ইশকে মোহাব্বত। হঠাৎ করে একটাই বিশ্লেষণে যাচ্ছি। ইয়া আল্লাহ, সমস্ত নবী তুমি নিজে বানাইলে, 1 লাখ 24, 2 লাখ 60, 3 লাখ 36, যত নবী রসুল তুমি বানাইলে, মাওলারে, এতগুলো নবী রসুল তৈরি করে আল্লাহ নিজের পক্ষ থেকে কাউকে জংলায়, কাউকে সাগরে, কাউকে আসমানে, কাউকে বেমা মরুভূমিতে, কাউকে মতাফের জমিনে, কাউকে বাইতুল মুকাদ্দাসে। মাওলা, মামলা কি একটু খুলে বলো, আমার মাহবুব নবীকে কোথায় নিয়ে রাখলে? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আল্লাহ এলান দিয়ে রাখলেন, ইয়া রাসূলুল্লাহ, আপনার নূরি জবান খুলে একটু ঘোষণা দিয়ে দিন। رخ سدرہ کی منزل پہ روح الامین، رخ سدرہ کی منزل پہ روح الامین، رفتے مصطفیٰ دیکھتے رہ گئے، رفتے مصطفیٰ دیکھتے رہ گئے، روئے بدر الدجیٰ دیکھتے رہ گئے، چہرۂ والضحیٰ دیکھتے رہ گئے۔ صلاة يا ওরে বন্ধুরা, আলা হযরতের এক একটা কলি চাইতে গেলে, ও মুনিব, আলা হযরতকে তুমি কি বানাইলে? উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। بس اتنا سبب ہے। সুবহানাল্লাহ। আল্লাহ, তুই কিয়ামত বানাইতে লাগবি দে কিল্লাই? দরকারগান কি? ইমান বউত পুরান আওয়াজ কিন্তু, সুবহানাল্লাহ। আজিয়ার বিষয় দিয়ন দে। আলা হযরতর নাত দি জীবনী উদ্দ আলা হযরত, সুবহানাল্লাহ হন না। জীবনী আইবো মারে মারে। আলা হযরতর মর্যাদা মুনিবর হাছে, মুস্তফার হাছে। আলা হযরতর মর্যাদা সাধারণ আলেম ওলামা উলিয়ার হাছে, সুবহানাল্লাহ। আলা হযরতরে কি মাফুন দ্বারা? ইবে হদ্দে, যেন নাকি খোদার লগে হতা হইয়ে দেরি, সুবহানাল্লাহ। আলা হযরতে হইত্তারে দে, বর্তমান যুগত আই নবীরে বদ্দা হইবো, নবীরে হাক্কু হইবো, নবীরে মেট্টে হইবো, নবীরে পাওয়ারলেস হইবো, নবীরে গুনাগার হইবো, নবী এলমে গায়েব ন জানে বুলি হইবো। ইন বেক্কিন আঁরার বিরুদ্ধে আছে না নাই? একখানও বাকি ন রাখে আলা হযরত। সুবহানাল্লাহ হন না। আরেক্কানা বড় গরি হন না। এহন আঁর প্রশ্ন দেখি দে যাতে আঁর ভাইজান তারা তো তারা লেটেস্ট গরি বেশি গরি যায়। আঁর প্রথম জাগ্রত, ও মাওলা, مالك يوم الدين، من ذا الذي يشفع عنده إلا بإذنه. যেত্তে ময়দানে মাশরর আওয়াজ উন, ডঙ্কা উন বাজের, আঁর প্রশ্ন জাগে দে, আল্লাহ তুই কিল্লাই গরর দে? সুবহানাল্লাহ হন না। আরেক্কানা বড় গরি হন না। অনরার বিবেকর আদালতর মধ্যে রাখিলাম। আল্লাহ তোত্তে কিয়ামত ইয়ান লাদ্দে কিল্লাই? মাতন না। কিয়ামত ইয়ান লাদ্দে কিল্লাই বা? আঁই অনরা সাগ্গাইয়ে ফুয়া তো। সমস্যা ন হনো? আঁরার মা বইন অক্কলে বুঝিবার লাই, চেয়ার ইন বেগ্গিন পূর্ণ অইবার লাই। সভাপতি মহোদয়, এস্তুন চেয়ার ইন ন ফুরিলে আজিয়া। সুবহানাল্লাহ হন না। আজিয়া বউর ফল, উদ্দু গুমুর ফল, মার ফল, বাফর ফল ধরা হাই দিবো না? আজিয়া অনরার এলাকা ইন কি এলাকা দে? খন্দকি এলাকা। বছরে একবার আজিমুশ্শান আঞ্জুমানে আশেকানে মুস্তফার পক্ষত্তুন তরুণ পরিষদ, যুব পরিষদ, ছাত্র পরিষদ, জানশিন আমিরে মিল্লত অক্কলরে লই এক্কান বার বৈঠক, নাম ইয়ান শুধু ন রাকেন দি, আহলে বাইতে মুস্তফার লই দি মিলে। খোদার কসম, হনো এবাদত কবুল অইয়্যে দে নজির নাই। চ্যালেঞ্জ, হনো মা বর ফুয়া থাইলে, আঁর মুস্তফার আহলে বাইতে রসুলর কোরবানি, আঁর নবীর উম্মত কেন আবার জাহান্নামত যাইতো? আঁই হইজ্জার টুরা নাতিরে কোরবান গরি দিয়েরে, আর কিয়ামত পর্যন্ত উম্মত, ومن مات على حب آل محمد، ومن مات على حب آل محمد قبره مزار ملائكة رحمة। ও মা, এক্কানা বড় গরি হন না, সুবহানাল্লাহ। 11 ওয়ান অ্যাওয়ার্ড, সুবহানাল্লাহ। নামাজ কবুল অইয়্যে দে গ্যারান্টি আছে না? রোজা কবুল অইয়্যে দে গ্যারান্টি আছে না? হজ কবুল অইয়্যে দে গ্যারান্টি আছে না? যাকাত কবুল অইয়্যে দে গ্যারান্টি আছে না? তসবিহ তাহলিল কবুল অইয়্যে দে গ্যারান্টি আছে না? খোদার কসম, আজিয়া আহলে বাইতে মুস্তফার প্রেমর বৈঠক যদি অয়, জাহান্নামের বাফত্তু ক্ষমতা নাই আঁরারে ধরি রাখে। কি আঁর নবীয়ে হদ্দে হুঁশিয়ার, আজিয়ার আশেকানে মুস্তফার যুবক অক্কল, মা বায় জন্ম দিয়ে দে সার্থক, জন্ম অন্নান সার্থক, মা বাবার তকদিরে ফরি গেইয়্যে, আঁরো যুবকর তকদিরে ফরি গেইয়্যে। ওমা কিয়া? আলা হযরতর মাইজ্জি কলম, ওই আগদি আহলে সুন্নত کا یہ بیڑا پار اصحابِ حضور۔ সুবহানাল্লাহ। আঁই হইদ্দি না, আলা হযরতে হদ্দে। যিবা মুজাদ্দিদি জবান দি হদ্দে। খন্দকিয়ার জমিনর মধ্যে 1450 বছর ফরে আঁর নবীয়ে জানে দে ন, আলা হযরত জানে। সুবহানাল্লাহ হন না। আজিয়া আঞ্জুমানে আশেকানে মুস্তফার পক্ষত্তুন শাহাদাতে কারবালা আমিরুল মিল্লাতর স্মরণ অইবো। কি চাইলি? আঁই আলা হযরত হদ্দি, আঁরো সুন্নি অল, তোরা কি চিন্তা গরদ্দে? আঁর মুস্তফায় তো হদ্দে, تركت فيكم الثقلين। আঁই দুইয়ান জিনিস তোরার লাই রাখি যাইর, কিতাবুল্লাহ ওয়া ইতরাতি, দুনুয়ান শক্ত, বড় ভারী। ইয়া রাসূলুল্লাহ, কি? হদ্দে উগ্গা অইলদে আল্লাহর কোরআন, আর উগ্গা অইলদে আঁর নবীর আওলাদ। এক্কানা বড় গরি হন না, সুবহানাল্লাহ। ইন কি গুরা হতা না? আঁর নবী হদ্দে দুইয়ান জিনিস আঁই তোরার লাই রাখি যাইর। সুবহানাল্লাহ। من ركبها نجا। যারা উঠ্যুস ইতারা বাইচ্যুস। তইলে যারা আজি উরগুমত থাকি বইস্যুন, বাঁচছি না? আঁই হইদ্দি না? না নবীয়ে হদ্দে? ومن تخلف عنها غرق। যারা উডি ন ফারস তারা মইজ্জুস। যুন বউফুয়ারে ঘুম যার, আঁর নবীয়ে হবরত আইবো না ন আইবো? ও মার মা, বড় গরি হন না। আলা হযরতে হদ্দে, তোরা তো চিন্তা গরিবি দে নবীয়ে বাঁচাইবো না কেরিবো। আঁই আলা হযরতে হদ্দি, আঁর এন্তেকালর ফরে আঁর উদ্দি এক নেজা ফরিমাণ ক্লিয়ার রাখ। ও আলা হযরত আহমদ রেজা কিয়া? হদ্দে দুনিয়ার জমিনত ইয়া নবী সালাম, মুস্তফা জানে রহমত যেনে হেমে ফজ্জি, হনো সওয়াল জওয়াব বাদ, মুনকির নকির দিয়ে, আঁর মুস্তফারে দেহন মত্তর, আঁই ইয়া নবী সালাম দিয়ি। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আঁর গাজীয়ে দ্বীনে মিল্লতরে অদ অদ গইজ্জে না ন গরে? অনুসারী অইয়্যে না ন অয়? এহনো সালাম দের না ন দের? এক্কানা বড় গরি হন না। এহনো সালাম দের না ন দের? খোদার কসম, ইবার নজির অইলদে আঁর বাফ। ইবার নজির অইলদে, ইক্কে গেলে আবার দেরি যাইবো গই বা। উনন ফরিবো নাকি? ও মা, এহন ন, লাস্ট। আল্লাহ কবুল গরক। আগে হুজুর আইয়ুক। সালাতুন ইয়া আলা হযরত এলান দিয়ে দিলেন, এই সুন্নি জনতারা, ভয়ের কোনো কারণ নাই। اہل سنت کا ہے بیڑا پار اصحاب حضور، نجم ہے اور ناؤ ہے عترت و عترتی، عترت رسول اللہ کی۔ উঁচা আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। বন্ধুরে, জান্নাত পর্যন্ত যেতে মন কার চাই? আহলে বাইতে মুস্তাফার দামান ধরে রাখ। সুবহানাল্লাহ। আরো জোরে। যেমনি ভাবে সাহাবীয়ে রাসূলরা পৃথিবীর জগৎকে এতলা করে দিলেন, হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বিশ্বকে তাক লাগাই দিলেন, ইমামে আলী মকাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু, যে ওয়াক্তের মধ্যে শীতকালীন মৌসুম, ঘর থেকে দৌড় দিয়ে এসে রোদ পোহাইতে লাগলেন। ছোট্ট বাচ্চা 7 বছরের, পা নেড়ে নেড়ে খেলা করতে লাগলেন। হযরতে আবু হুরায়রা নিজে একটা গায়ের উপর চাদর, ফজরের নামাজ পড়ে মসজিদে নববী থেকে বের হয়ে আসতেই দেখতে লাগলেন ইমামে হুসাইন নিজের পা নেড়ে নেড়ে ছোট্ট একাকী বসে খেল করতে লাগলেন। পিছের দিকে রূপান্তর হয়ে গোপনে পিছের থেকে গেলেন, আস্তে করে জড়ায়ে ধরে ইমামে আলী মকাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর নুরানি কদম মুবারক নিজের সিনার সাথে লাগাইয়ে ধরে ফেললেন, উপর থেকে যেন না পড়ে। এক হাত দিয়ে আটকাইয়ে রাখলেন, আর এক হাত দিয়ে পা জড়ো করে ধরলেন। ইমামে আলী মকাম হুসাইন, "কে, কে, কে? আমার পা ছেড়ে দাও। তুমি দেখা যাচ্ছে বুড়া মানুষ মনে হয়।" কারণ দাড়ি মোবারক লেগে গেল পায়ের সাথে, সিনার সাথে পা লাগাবার কারণে। বলে যে, "আমি আবু হুরায়রা, কেন আমাকে এভাবে জড়াইয়ে ধরলেন? আপনি বুড়া মানুষ, আমার পাগুলো আপনার সিনার সাথে লাগাচ্ছেন কেন?" বলে যে, "ইমামে হুসাইন, কেউ চিনতে পারেনি আমি আবু হুরায়রা, তুমি হুসাইনকে চিনে ফেলার কারণে আমার জীবনের মধ্যে যদি কোনোদিন কোনো কাজে লাগে, আমি আজকে ইমামে হুসাইনের নুরানি পায়ের তালু মুবারক সিনার সাথে লাগাইলাম। ওগো প্রিয় রাসূল।" দুই চোখের পানি ছেড়ে ইমামে হুসাইনের পাগুলো ভোর দিয়ে দিলেন। কি আপনি কান্না তো দিতে লাগলেন। বলে যে, "ওগো হুসাইন, মুস্তফার দরবারে একটু আপিল করে দিয়েন, আপনার দুটো কদমের তালু আমার সিনার সাথে লাগাবার সুযোগ পেয়ে গেলাম, এটি হলো আমার নেজাতের ওসিলা।" উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। সাহাবী রাসূলরা এক এক করে বলতে গেলে সময় ভাঙবে। আর ইমামে আলা হযরত আজিমুল বরকত, ইমামে ইশকে মোহাব্বত, জিন্দেগির মধ্যে সৈয়দজাদা চিনার জন্য দুটো নাকের সুঘ্রাণ নিয়ে, সুবহানাল্লাহ, কত বড় কষ্টিপাথর। নবীর আহাল সৈয়দজাদা কারা? বাটপারি করার সুযোগ আছে? অনেকে নিজের বাপদাদার 14 গোষ্ঠী লেখে নাই, এখন এসে সৈয়দ লেখে, আছে না নাই? আজকে যদি ইমামে আলা হযরত বেঁচে থাকতেন, কানমুঠি দিয়ে টিকলি ছিঁড়ে দিতেন। ইমামে আলা হযরতকে অনেকের সবার কাছে জানা, পালকির মধ্যে চড়ানেওয়ালা, ওদেরকে কি বলে যে? পালকিওয়ালা না আরেকটা কি বলে বাবা? বেয়ারার। সুবহানাল্লাহ বলেন না। ওরা চারপায়া, এটা খারাপ কাজ নয়। নিজের চাকরি, একজন আলে রসুল পড়ে যাওয়ার কারণে ওই সময় ওলামায়ে কেরামদেরকে বাহনের যুগ ছিল, কাঁধে করে নেওয়া, বেমার অরণ্য মরুভূমি পার করাইয়ে দেওয়া, কারণ জৌফত্বের কারণে, ইজ্জতের কারণে কাঁধের উপর চড়াইয়ে নেওয়া। হঠাৎ করে উঠে যখনই মাত্র নুরানি পাগড়ি শরীফ, আমামা শরীফ পরে বসলেন, হঠাৎ করে দাঁড় হয়ে গেলেন, "নামাও, নামাও, নামাও।" কিরে, কি ব্যাপার? বলে যে, "খোদার জাতের কসম করে বলছি, বলে দাও, সংক্ষেপে বলছি, সবার কাছে জানা, এই চারজনের মধ্যে তোমরা কে আছো আমার নবীর বংশ?" উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। নবীর বংশ ইমানের অংশ। কে আছো তাড়াতাড়ি নামাও। কেউ বলে না, শিকার যায় না। একজন নবীর বংশ মিথ্যা বলতে পারবে না। নবীর বংশ, আমরা কি মিথ্যা বলি? এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, বেহেশতে যাওয়ার জন্য, ঈমান পাকাপোক্ত হওয়ার জন্য, আল্লাহর ওলি হওয়ার জন্য তিনটি শর্ত যথেষ্ট। প্রথম 1 নম্বরে মিথ্যা পরিহার করা, হারাম থেকে পেটটা বাঁচিয়ে দেওয়া, পাঁচ ওয়াক্ত নামাজ যথাসময়ে আদায় করতে পারলে প্রাথমিক পর্যায়ে আপনি ওলি আল্লাহর দফতরে লিস্টিভুক্ত হয়ে যাবেন। জোরে বলুন সুবহান। কষ্ট লাগে না হনো? লাগি লাগি মানলার। ইবা আঁর ভাষা না, গাউসে পাকর ভাষা, গরিবে নওয়াজর ভাষা। সুবহানাল্লাহ হন না। আবার অলি আল্লাহ জন্ম দিবার লাই বাফও দরহার, মাও দরহার, ঠিক না বেঠিক? মা গুণে ঝি, বাফ গুণে ফোয়া, বুই গুণে, এক্কানা বড় গরি হন না। বাফ যদি বোতল মার হয়, ফোয়া কি ভালা অইবো না? মা যদি হরির কিলেন নয়, মাইফোয়া ভালা অইবো না? বড় গরি নাউজুবিল্লাহ হন না। এতল্লা জাত খানদান সন দরহার আছে না নাই? এতল্লা জাতর মাইফোয়া হালা অইলেও ভালা, নদীর ফানি ঘোলা অইলেও ভালা। জাতর আফ গাতত মরে, হন না, জাতর আফ। আর অজাইত্যা মাইফোয়া ঘরত ঢুকিলি টুরো ডুরা না নোয়ার? বিসকে দেওয়াল দম ফরে না ন ফরের? একবার ফুছার লইলি, ও বইন তুই কিল্লা গরর দে? ও ভাই তুই কিল্লা গরর দে? ভাইত্তুন ভাই জুদা কিল্লা অর দে? ভাইত্তুন বইন জুদা কিল্লা অর দে? যা গরি চাই তাইবো। হদিন্না জিন্দেগি, ওয়া মাল হায়াতুদ দুনিয়া ইল্লা মাতাউল গুরুর। পৃথিবীর জগত ইন অইলদে দুই দিন্না জিন্দেগি, ঠিক না বেঠিক? زندگی ایک کرایہ کا گھر ہے، زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جس وقت آواز دے گی، موت جس وقت آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ موت جس وقت آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ ঠিক কি না? إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। বন্ধুরে, মৃত্যুর দূত যখনই এসে সামনে দাঁড়াবে, বিবির সাথে কথা, মার সাথে কথা, সন্তানের সাথে কথা, বন্ধুর সাথে কথা, কস্মিনকালের জন্য একটা কদম, একটি সেকেন্ড বাড়তে দেওয়া হবে না, কমতে দেওয়া হবে না। পা ফেললেন, তুলতে দেওয়া হবে না, তুললেন, ফেলতে দেওয়া হবে না। মৃত্যু আসবে কি আসবে না? তাহলে জানি তোরা সাদা কাপড় মুড়াই দে মুরে, ঠিক কি না? বন্ধুরা আমার, এইভাবে বলতে গেলে অনেক লম্বা। মোদ্দা কথা, ইমামে আলা হযরত আজিমুল বরকত, ইমামে ইশকে মোহাব্বত, মুজাদ্দিদে দ্বীন ও মিল্লাত শাহ আহমদ রেজার কলিদিয়ে জিজ্ঞাসার জবাব চাইতে গেলাম, মাওলা, তুমি কিয়ামতের ময়দান কেন বানাচ্ছ? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আলা হযরতের কলম, بس اتنا سبب ہے انعقادِ بزمِ محشر کا کہ تیری، کہ تیری شانِ محبوبی دکھائی جانے والی ہے، کہ تیری شانِ محبوبی دکھائی جانے والی ہے۔ صلاۃ۔ আসুন জগতের বন্ধুরা, মাওলা, কিয়ামতের ময়দান কেন? আলা হযরতের একটি মাত্র কলি, জোরে বলুন না সুবহান। একটু করে বলো না, আল্লাহ যে কলমা নিয়ে মরবে তাকে তুমি জান্নাত দান করে দেবে, আমল নিয়ে মরবে জান্নাত দান করে দেবে। ইয়া আল্লাহ, তাহলে কিয়ামতের ময়দান বানিয়ে তোমার লাভ কি? যাকে জান্নাত দিবে তাকে তুমি দিয়ে দাও, যাকে জাহান্নাম দেবে তাকে তুমি দিয়ে দাও। বলে যে হাসান রেজা, এই বিশ্ববাসীরা, মুফাসসিরে কোরআনরা, হুঁশিয়ার সাবধান। আমি সূরা বনি ইসরাইলের মধ্যে ছোট্ট একটা সংবিধান এঁকে দিলাম। عسى أن يبعثك ربك مقاما محمودا. عسى أن يبعثك ربك مقاما محمودا. উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এই জগৎবাসীরা, সূচনার মধ্যে যে নাতের কলি, শত শত নাত ইমামে আলা হযরতের, عرش حق ہے مسندِ رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ صلاۃ۔ وہ جہنم میں گیا جو ان سے مستغنا۔ خلیل اللہ کو حاجت رسول اللہ کی۔ সালাতু 1,24,000, 2 লাখ 60, 3 লাখ 36 বলেছিলাম না? সমস্ত নবী রসুলরা اذهبوا إلى غيري، اذهبوا إلى غيري، اذهبوا إلى غيري। আমার প্রিয় রসুল একমাত্র মুস্তফা মকামে মাহমুদে বসে চিৎকার দেবে, أنا لها। ও আম্বিয়ায়ে কেরামরা, নবীর গোষ্ঠীরা, তোমাদের চোখে পানি কেন? আমার প্রিয় রসুলের কাছে যখন আসবেন আদম সফিউল্লাহ সমস্ত নবীদের গোষ্ঠী নিয়ে মুস্তফার শরণাপন্ন হয়ে যাবেন। ওগো প্রিয় রসুল, আজকে তো অন্য কোনো মামলা নয়, আলা হযরতের করে দিয়ে কথা ইঙ্গিত দিয়ে দিলেন। একটি মাত্র কারণ কিয়ামতের ময়দান বানাবার। আল্লাহ জানে জান্নাত কে পাবে, জাহান্নাম কে পাবে, কিন্তু আল্লাহ বলতে লাগলেন, না, না, আমি জান্নাত দেব না। মাওলা, মামলা কি? বলে যে আমার মুস্তফা যাকে বলবে আমি জান্নাত দেব, যাকে সুপারিশ করবে না জান্নাত দেব না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। جنت میں جانے سے کوئی روکے گا رستہ، محمد کہیں گے ٹھہر جاؤ رضوان۔ جنت میں جانے سے کوئی روکے گا رستہ، محمد کہیں گے ٹھہر جاؤ رضوان۔ خبردار رضوان، یہ امت ہے میری، خبردار رضوان، یہ امت ہے میری، کہ ان میں گنہگار کوئی نہیں ہے، کہ ان میں گنہگار کوئی نہیں ہے۔ صلاۃ دنیا۔ আঁত্তুন ডর লাগেদ্দে নগুলি দেহা যায় কে বকশিস। আল্লাহু আকবার। আলা হযরতর অফুরন্ত নিয়ামতর, অফুরন্ত নাতের কলি। এই ইমাম আলা হযরত কিয়ামত কেন? একটা কলমের বাক্য দিয়ে এলান করে দিলেন, কেন কিয়ামত? একটি মাত্র কারণ, আমার নবী কে? কিরে ইমাম আলা হযরত, আমার নবী কে? বলে, তোদেরকে শুনাই দিছিলাম না, 1,24,000, 2 লাখ 60, 3 লাখ 36 হাজার নবী রসুল তৈরি করে আরশে মুআল্লার কাউকে মেহমান বানায় নাই। আমার নবীকে কেন মেহমান বানাইলেন? ইমামে আলা হযরতের কলম, বিশ্বের কোন কবি আর এরকম লিখতে পারে নাই, এমন দীপ্ত কণ্ঠে এলান দিলেন, تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امین۔ জোরে বলবেন না সুবহানাল্লাহ। تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امین، تو ہی سرور ہر دو جہاں ہے شاہ، تو ہی سرور ہر دو جہاں ہے شاہ، تیرا مثل، تیرا مثل نہیں ہے، خدا کی قسم تیرا مثل نہیں ہے، خدا کی قسم ہے کلام الہی میں شمس ضحیٰ۔ صلاۃ دنیا۔ আল্লাহ, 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 আল্লাহ। ইমাম আলা হযরত তো ফসলত, ও ইমাম আলা হযরত, এদ্দুর নবী রসুল বানাই, বেক্কুনরে আসমান ফইয্যন্ত মসনদ দি শেষ। آسمانوں ہی پر سب نبی رہ گئے، عرش اعظم پہ پہنچا ہمارا نبی۔ আর একটু জোরে বলবেন না সুবহানাল্লাহ। আবার প্রথম কলি দিয়ে خاتم الانبیاء ہے ہمارا نبی، خاتم الانبیاء ہے ہمارا نبی، سارے نبیوں کا ہمارا نبی، خاتم الانبیاء ہے ہمارا نبی، سارے نبیوں کا آقا ہمارا نبی، سب سے اعلیٰ حضرت، سب سے بالا وہ۔ সুন্নিদের ইমাম, মুজাদ্দিদে আহলে, ইমাম আহলে সুন্নাত, সুবহানাল্লাহ বলেন না। کون دیتا ہے دینے کو منہ چاہیے۔ সুবহানাল্লাহ। আঁরা এনে ফরি দিয়া না। দেইক্কোন না, ভিতর কি লেখিয়া, আলা হযরত নাতর ভিতর। کون دیتا ہے دینے کو منہ چاہیے، دینے والا ہے سچا ہمارا نبی، سب سے سب سے بالا وہ۔ جس کو شایاں ہے عرش خدا پر جلوس، جس کو شایاں ہے عرش خدا پر جلوس، ہے وہ سلطان والا ہمارا نبی، سب سے سب سے بالا وہ۔ ইমাম আলা হযরত, এই জগৎবাসীরা, হুঁশিয়ার তোরা, সাবধান। আরশে মুআল্লার মেহমান বানাবার কারণটা, উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। সুন্নিরা, তোদের ভয়ের কারণ নাই। বাতিল ফিরকার গোষ্ঠীরা, নবী মাটি, নবীর কাছে কোনো পাওয়ার নাই। আমার নবী এই গুনাহগার, আমার নবী বাপদাদার মতন, আর আলা হযরতের একটা কলি যথেষ্ট। সুবহানাল্লাহ বলবেন না? وہ خدا نے یہ مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا۔ একটু জোরে বলুন না সুবহানাল্লাহ। وہ خدا نے یہ مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے خواہشاں، کہ کلام مجید نے خواہشاں تیرے شہر و کلام و موقع کی قسم، تیرے شہر و کلام و موقع کی قسم، اے کلام الٰہی میں شمس و ضحیٰ۔ صلاۃ یا আলা হযরত এক একটা কলমের মধ্যে এক এক উত্তর দিয়ে রাখলেন। প্রথম উত্তর দিয়ে দিলেন, কিয়ামত পর্যন্ত মানুষ তো দূরের কথা, মাটি তো দূরের কথা, গায়েব জানে না দূরের কথা। মাওলা, কি ব্যাপার একটু খুলে বলুন। বলে যে আরশে মুআল্লার মেহমান বানায় সারা বিশ্বকে পরিচয় করাই দিলেন, আমার নবীকে কোনো নবীর মতো বলা যাবে না। আমার নবী হলেন سارے نبیوں کا آقا۔ একটু জোরে বলুন না সুবহানাল্লাহ। এই জন্য বাতিল ফিরকার গোষ্ঠীরা সবসে আলা পড়লে শিরিকের ফতোয়া দেয়। আর আমরা বলি যে حتى يحكموك فيما شجر بينهم। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। সবসে আলা হলো ইমানের মূল। আল্লাহর পরে আমার নবীকে এক নম্বরে যে রাখতে পারবে, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। একটু জোরে বলুন না সুবহানাল্লাহ। এটা আমার ভাষা না, নবীর ভাষা। আলা হযরত স্পষ্ট গরি দে, خدا کی قسم، تیرا مثل نہیں ہے۔ সুবহানাল্লাহ। تیرا مثل نہیں ہے، خدا کی قسم۔ জোরে বলুন না, সুবহান। আল্লাহ রে, আল্লাহ রে, আল্লাহ রে। আরো বের হইতে গেলে আজকের প্রধান মেহমান তো বলবে, "হুজুর, এটাও গেয়ে দেন না, বাবার মতন।" সুবহানাল্লাহ। তো শুধু এই গলির মধ্যে থাকতে হবে। অনেক আগে শুনে ফেলেছেন। দেখেন তো, واہ کیا جود و کرم۔ সুবহানাল্লাহ। واہ کیا جود و کرم، اے شہِ بطحاں تیرا، واہ کیا جود و کرم، اے شہِ بطحاں تیرا، نہیں سنتا ہی نہیں مانگنے والا تیرا، نہیں سنتا ہی نہیں مانگنے والا تیرا، واہ کیا جود و کرم۔ বলুন না সুবহানাল্লাহ। دھارے چلتے ہیں عطا کے وہ قطرہ تیرا، دھارے چلتے ہیں عطا کے وہ قطرہ تیرا، دھارے کھلتے ہیں سخا کے وہ ذرہ تیرا، نہیں سنتا ہی نہیں مانگنے والا تیرا، نہیں سنتا ہی نہیں۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আরে বাবা রে, আহলে সুন্নাতুল জামাত মুনিব তো হিন্দু, বুদ্ধ, খ্রিস্টান সবাইকে দিয়ে আবার নিয়ে যায়। খোদার কসম, মুস্তফার কাছ থেকে যদি এক পাই পরিমাণ পাই, জাররা পরিমাণ পাই, পিছের দিকে আর তাকাইতে হয় না, কিয়ামত পর্যন্ত তার সাখাওয়াত টিকে থেকে যায়। ঠিক কিনা বাবারা? কেউ কি না বলতে পারবে? এই দলিল কি কোরআনে আছে না নাই? إنا أعطيناك الكوثر। এখন আলা হযরতের কলিজা, میرے میرے کریم سے گر قطرہ کسی نے مانگا۔ আরে মা, কিল্লা ওয়াজে ফল বানাইতে লাগবে আলা হযরত। হক্কে যেতে আমারে হন যাই। ইউন তো প্রত্যেক দিন উন্ডে উন হইতে না, নতুন নতুন কিছু লইলে মায়া, বাজি ন ফারিদ্দে মাইকের অবস্থা খারাপ। ইবা আঁরে ফইল্লে ধরতে সময় ধরি ফেলাই, বাদুরে হতে চিন্তা করিত হয়। ইবা আর তুমি ঠিক লাইন না পারি না। কিছু আগে টানে, কিছু পরে টানে। এক্সপার্ট যদি হইতো আঁর ভাইবে, দুঃখ ন হইতো। এক্সপার্ট গিয়ে গো হন্ডে, তারে ফেলাই, এর দুঃখ ফেলাই গিয়ে। ও বা, এত বড় একখান মাহফিল। বক্তার হন পরে নাকি আবার? ইহন আঁই যদি ফসল লইব, আবার ইবে হন সুজুর মতো আঁই জানি। সালাতুল ইয়া صلاة يا رسول الله عليكم. بکار شہرانم۔ আলা হযরত, সুবহানাল্লাহ না। উগ্গো উগ্গোর ওয়াজ গইল্লে মাঝে এটা হরাই লাগবো। بکار شہرانم اغثني يا رسول الله، پریشانم، پریشانم، اغثني يا رسول الله، صلاة يا شاہ بے کس نوازی کن، طبیباں چارہ سازی کن، مریض درد عصیانم، اغثني يا رسول الله، صلاة يا এইল্লা নাত ইয়া দুয়ো ফরি ফেলাই, দুয়োর ওয়াজ গইল্লে হয়েক গাল লাইবো। তারপর বাজানা হবে দেখি হাসান ভাই ইন হাম গইত্তে লাগবে না। اگر رانی وگر خانی۔ غلام من تو سلطانی، دیگر چیز نمی‌دانم اغثنی یا رسول الله، صلاة یا আসুন জগতের বন্ধুরা, প্রসঙ্গক্রমে এরকম এক একটা নাতের মধ্যে এক এক রাতের ওয়াজ রেখে একটু যা বলতে লাগছিলাম, মাওলা তুমি এতগুলো নবী রসুল তৈরি করে আরশে মুআল্লার মেহমান আমার নবীকে কেন বানাইলে? বলে যে গালের থোঁড়ার মধ্যে, গালের ফাট্টির মধ্যে মুখের কলি দিয়ে যেমন তেমন কথা মুস্তফার শানে বলবে, 14 শতাব্দীর মুজাদ্দিদ আমার মুস্তফার গোলাম বানিয়ে দাঁড় করাইয়ে দিলাম। খবরদার, খবরদার, মুখে চুনকালি লাগিয়ে দেবে, গালের ফাড়া দিয়ে যেমন তেমন কথা আমার মুস্তফার শানে বলবে না। আমার নবী কোনজন? যেইজন কোন নবীর মতন না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। سارے نبیوں کا آقا ہمارا نبی۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। تیرا مثل نہیں ہے خدا کی قسم۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আমার নবী কে? আলা হযরতের কলি এই নাতের কলি লাস্টেরটা বললাম। পৃথিবীর জগৎবাসীরা, میرے کریم سے گر قطرہ کسی نے مانگا، دریا بہا دیے ہیں، در بھی بہا دیے ہیں۔ আমার নবী হতে কেউ বিন্দু সোম চাহিলে, মানিক রতন দিলেন, সাগর বানায়ে দিলেন। সুবহানাল্লাহ। আরো জোরে। ایک دل ہمارا کیا ہے، آزار اس کو کتنا، ایک دل ہمارا کیا ہے، آزار اس کو کتنا۔ ارے تم نے تو چلتے پھرتے، تم نے تو چلتے پھرتے مردے جلا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے کوچے بسا دیے ہیں۔ صلاة یا আলা হযরতের কলির মধ্যে এলান, বন্ধুরে, আওলাদে রাসূলের একবার গোলাম হয়ে যা, নবী মুস্তফার একবার গোলামি শিরোধার্য কর। دو عالم کی دولت ہے عشقِ نبی میں، یہ ہے حاصلِ زندگی بندگی ہے۔ সুবহানাল্লাহ। دو عالم کی دولت ہے عشقِ نبی میں، یہ ہے حاصلِ زندگی بندگی ہے۔ سرورِ دوامی، سرورِ دوامی تمہیں بھی ملے گی، محبت کی دنیا بسا کر تو دیکھو۔ আরেকবার বলবেন না সুবহানাল্লাহ। আরে দুনিয়ার জগৎবাসীরা, আলা হযরতের কলি থেকে একজন গোলাম আরেকটু বানাই দিলেন, সুবহানাল্লাহ বলেন না। তুই তো দুনিয়ার পাগল, একবার মুস্তফার পাগল হয়ে দেখ। সুরুরে দাওয়ামি, কিয়ামত পর্যন্তর জন্য খুশি আর খুশি তোর জন্য আবাদুল আবাদ বকা হয়ে থাকবে। সুবহানাল্লাহ। ঠিক কিনা বন্ধুরা? গাউসে পাক খাজা গরিবে নওয়াজ, আজকের আমিরে মিল্লাত, সুবহানাল্লাহ। রাজত্ব কিসের জন্য? বিল্ডিং বাড়ি, জমিদারি, চেয়ারম্যানি, মেম্বারি, কি? সুবহানাল্লাহ। رسولِ خدا کی غلامی میں کیا ہے؟ বলবেন না সুবহানাল্লাহ। رسولِ خدا کی غلامی میں کیا ہے، ذرا تم غلامی میں آ کر تو دیکھو۔ غلامی یہ ہے بادشاہی سے بہتر، غلامی یہ ہے بادشاہی سے بہتر، ادھر آؤ قسمت جگہ کر تو دیکھو، ادھر آؤ قسمت جگہ کر تو دیکھو۔ আরেকবার বলেন না সুবহানাল্লাহ। আরে বন্ধুরা, অর্থ দিয়ে, স্বার্থ দিয়ে নমরুদ, হামান, সাদ্দাদ বেশি দিন টিকে থাকে না। মুস্তফার গোলামি যারা শিরোধার্য করে, কবরেও বাহাদুরি, ময়দানে মাহশরেও বাহাদুরি। الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর একটু জোরে বলবেন না সুবহানাল্লাহ। আলা হযরত আজিমুল বরকত। পৃথিবীর জগৎবাসীরা, কার গোলামির মধ্যে আমরা নিয়োজিত হয়ে গেলাম? একবার মুস্তফার গোলাম হয়ে যান না। সুবহানাল্লাহ বলবেন না? যিনি সুস্পষ্ট ভাষা দিয়ে এলান দিলেন যে তোমরা তো সুন্নি জনতা, বাতিল ফিরকারা নবী জিন্দা আছে কিনা চাইবে। আর ইমাম আলা হযরত বলতে লাগলেন, আমার ওমরের শেষ বয়সের মধ্যে আমি একবার আখেরি মুস্তফার দরবারে গেলাম। সুবহানাল্লাহ। যেটা আমি অনেক সময় আপনাদের সম্মুখে উপস্থাপনা করেছি যে আমার নবীর মামলায় আকীদার মামলা। সুবহানাল্লাহ বলেন না? আমাদের নবী মরা না জিন্দা? তো আলা হযরতে যদি কয়টা নাত নেবেন? সুবহানাল্লাহ। গোটা জগৎকে মাতাই দেয়, বাতিল ফিরকারা বলবে কুল্লু নাফসিন যায়িকাতুল মউত, ঠিক না? আর ইমাম আলা হযরত বলতে লাগবে, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল। ইমাম আলা হযরত, আপনার কলমটা একটু মারেন না। সুবহানাল্লাহ, দিলেন মেরে। تو زندہ ہے واللہ، تو زندہ ہے واللہ۔ জোরে বলুন না সুবহানাল্লাহ। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے۔ জোরে বলবেন না সুবহানাল্লাহ। میں مجرم ہوں آقا، مجھے ساتھ لے لو۔ میں مجرم ہوں آقا، مجھے ساتھ لے لو، کہ رستے میں ہیں جاں بجھانے والے، کہ رستے میں ہیں جاں بجھانے والے۔ صلاۃ۔ দুনিয়ার জগৎবাসীরা, ইমামে আলা হযরত আজিমুল বরকত, ইমাম ইশকে মোহাব্বত, বিশ্বকে তাক লাগাই দে। খবরদার, খবরদার, কোরআনের আয়াত দিয়ে ঈমান চুরি করবে, কোরআন চুরি করবে এই সুন্নি জনতারা। আল্লাহর কোরআনের মধ্যে কোনো হেরফের নাই। ذلك الكتاب لا ريب فيه هدى للمتقين। ঠিক কিনা বন্ধুরা? ইমামে আলা হযরত সারা কোরআনকে গেয়ে দিলেন। ہمہ قرآں، আল্লামা শেখ সাদী রহমতুল্লাহ আলাইহি, ہمہ قرآں بہ توصیف محمد، ہمہ قرآں بہ توصیف محمد، بر او نازل چہ گویم وصف احمد۔ صلاۃ۔ এই একটা নাতের মধ্যে আলা হযরত অসংখ্য নাত লিখেছেন। সুবহানাল্লাহ বলেন না। আমার প্রিয় মাহবুবের শান, মান, ইজ্জত তোমরা কোরআনের প্রতি হরফের মধ্যে পেয়ে যাবে। ওই হাসান রাজা, একটু উল্টাই দেখো না। সুবহানাল্লাহ। আরো জোরে বলবেন না সুবহানাল্লাহ। আমি অধিকার যাচ্ছি না, আমার মূলত বিষয় আলা হযরতের জিন্দেগানি। কেমন জিন্দেগানি? দুনিয়ার জগতের মধ্যে আলা হযরতের সামান্য নোক্তাচুনি করতে গিয়ে একটি সুন্দর ওয়াকিয়া দিচ্ছেন, সুবহানাল্লাহ। গোটা এলাকার মধ্যে তথা বেরেলি শরীফের মধ্যে ইমামে আলা হযরত মাত্র বুঝ নিয়ে উঠতে লাগলেন। 7-8 বছর বয়স, সুবহানাল্লাহ। ওই বয়সের মধ্যে গিয়ে উনি চিন্তা ফিকিরের মধ্যে বললেন, মানুষরা মজজুবের জন্য পাগল। মানুষের চোখ দেখে দেখে বলে দে, তুমি কার ছেলে, কোন বাবার ছেলে, কোত্থেকে আসলে? সুবহানাল্লাহ। তো একদিন আলা হযরত শোনার পর গালাগালি করে লাঠি দিয়ে ফিটায়। আলা হযরত বলতে লাগলেন, দেখি তো একবার আমি যাই। সুবহানাল্লাহ। উনি একটা নির্দিষ্ট মসজিদের মধ্যে নামাজ পড়তেন, নির্দিষ্ট টাইমে হুজরার ভিতর ঢুকতেন, নির্দিষ্ট টাইমে বেরিয়ে নামাজটা আদায় করতেন। ইমাম আলা হযরত আজিমুল বরকত ছোট্ট ছেলে তো, উনি খেলা করে করে হুজুর কালাম করে মসজিদের এক পাশে গিয়ে বসে রইলেন। এখন আলা হযরত বলতে লাগলেন যে খুব আদব সহকারে গিয়ে এক পাশে এভাবে বসলেন। 10-15 মিনিট কারোর সাথে কথা বললেন না। মজজুব আল্লাহর ওলি একবার তীক্ষ্ণ দৃষ্টিতে দেখে 15 হতে 20 মিনিট পর, এই ফল্লার ছেলে ফলনা, সুবহানাল্লাহ। আহমদ রেজা, হুজুর দাঁড়িয়ে, হুজুর, আমার বাড়ি কোথায়, আপনার বাড়ি কোথায়? আপনি আমাকে আহমদ রেজা, তুমি অমুকের কি? অর্থাৎ দাদার নাম ধরে বলতে লাগলেন, সুবহানাল্লাহ। তোমার দাদা, তুমি নাতি। বলতে, উনি তো আমার দাদা, আমি ওনার নাতি। তাহলে তুমি নিচে কেন? সুবহানাল্লাহ। তাহলে তুমি নিচে কেন? তুমি আমার পার্সোনাল চকির পাশে এসে বসে যাও। উনি আস্তে করে নেমে গেলেন, ইমামে আলা হযরত ছোট্ট বাচ্চাকে ওখানে কোলে করে বসাই দিলেন। একটু জোরে বলবেন না সুবহানাল্লাহ? সারা বিশ্বের মানুষ ডাক, বেরেলি শরীফের মধ্যে একটা তুফান মচে গেল। কি ব্যাপার, কি ব্যাপার, কি ব্যাপার? দেখা গেল আল্লাহর মজজুব ওলি দুই হাত টেনে ফরিয়াদ করে দিলেন, এই সম্মান ওনার নয়। ইমামে আলা হযরত শুধু মুজাদ্দিদ নয়, বিশ্বের মধ্যে জগৎ বাছা একজন নায়েবে রসুল। জোরে বলুন না সুবহানাল্লাহ। এভাবে অসংখ্য ফরিয়াদরস, অসংখ্য পরিচিতি ইমামে আলা হযরতের। আমি একটু একটু করে ইঙ্গিত দিয়ে গেলাম জীবনী থেকে, নাতে মোস্তফার একটু মন্তব্যের মধ্যে গিয়ে দেখতে লাগলাম, ইমামে আলা হযরত আজিমুল বরকত, ইমামে ইশকে মোহাব্বত, পৃথিবীর জগতের মধ্যে মোস্তফার নুরানি জিন্দেগি নিয়ে, তু জিন্দা হে ওয়াল্লাহ, তু জিন্দা হে ওয়াল্লাহ। অনেকদিন আমি আলা হযরতের হেদায়েতকে বকশিস পড়ে পড়ে, এটা তো স্বাভাবিক ব্যাপার, ওমা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। এবার যখন এই নাতের কলিটা পেয়ে গেলাম, যে সময় ইমামে আলা হযরত হুজুর নূর রউফ রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের দরবারে গেলেন, হুজুর, আগামী বছর আসতে পারবো কিনা জানি না। সুবহানাল্লাহ। এতদিন আমার প্রতিনিধি পাঠাইতাম। সুবহানাল্লাহ। কি পাঠাইতাম? প্রতিনিধি পাঠাইতাম। কোনো মানুষ যাচ্ছে বাইতুল্লাহর জিয়ারতে, নবীর দরবারে গেলে আমার সালামটা পড়ে দিও, এইভাবে মানুষের দিয়ে পাঠাইতাম। ইয়া রাসূলুল্লাহ, আজকে তো প্রতিনিধি নয়, আমি গোলাম হয়ে এসে গেলাম। সুবহানাল্লাহ বলবেন না? আমার ঈমান, আহলে সুন্নাতুল জামাত, আমার ঈমান, আমার আকীদা, আমার বিশ্বাস হলো আপনি নবী জিন্দা। ইয়া রাসূলুল্লাহ, যদি আইয়ামে জাহিলিয়াতের যুগে কাফের মুশরিক বেদ্বীনরা আপনি হায়াতুর রসুলকে দেখার সুযোগ পেয়ে গেলাম, আমি কোন অপরাধ করলাম, আমি কেন দেখতে পাবো না? ইয়া রাসূলুল্লাহ, একবার হলেও আমাকে একটু চটকা দেখা দিন, ইয়াতোবা আওয়াজটা দিন। সুবহানাল্লাহ। আরো জোরে বলেন না। এরকম নাতের কলি আছে না, উঠা দোঁ পর্দা, দিখা দোঁ চেহরা, কে নূরে বারি হিজাব মে ہے، زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এরকম অসংখ্য রেওয়ায়েতের মধ্যে একটি রেওয়ায়েত এসে গেল, وہ سوئے لالہ زار پھرتے ہیں، وہ سوئے لالہ زار پھرتے ہیں، تیرے دن اے بہار پھرتے ہیں، تیرے دن اے بہار پھرتے ہیں۔ وہ سوئے لالہ زار پھرتے ہیں، تیرے دن اے بہار پھرتے ہیں۔ صلاۃ یا گل لالہ رو باغ آں کی پیچھے তার শুভ দিন তো এলো ফিরে হে ওগো বাহার। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। পৃথিবীর জগৎবাসীরা, ইমামে আহলে সুন্নত আজিমুল বরকত, ইমামে ইশকে মোহাব্বত, এই পেয়ারা রাসূল মখলুকাতের সমস্ত পৃথিবীর জগতের মধ্যে আপনি প্রাণশক্তি, আপনি হায়াতুন নবী। এবার দৃষ্টিগুলো লালার কাননের দিকে ফিরতে লাগলো। জোরে বলুন না সুবহানাল্লাহ। হে ঋতুরাজ, হে বসন্ত, তোমার ভরা মৌসুমের সুদিন বুঝি ফিরে এলো। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এবার দ্বিতীয় কলির মধ্যে, جو تیرے در سے یار پھرتے ہیں، সুবহানাল্লাহ। جو تیرے در سے یار پھرتے ہیں، در بدر یوں ہی خوار پھرتے ہیں، در بدر یوں ہی خوار پھرتے ہیں۔ صلاۃ یا ইয়া রাসূলুল্লাহ, আপনার দয়া কি হয় না? এবার মনে হচ্ছে যেন আমি ইমামে আলা হযরত আপনার শুভ দৃষ্টি মঞ্জুর করে ফেললাম। জোরে বলুন না সুবহানাল্লাহ। হে পরম হিতৈষী, এ আমার প্রিয় নবী, আপনার নূরানি দরজা হতে অসহিষ্ণু হয়ে, অর্থাৎ মুখ ফিরে একবার যারা প্রতীক্ষায় ফিরে যাবে, এ প্রিয় রাসূল, দুয়ারে দুয়ারে এমন ভাবে লাঞ্ছনার গঞ্চনা নিয়ে ফিরবে দুনিয়ার জগতের মধ্যে, সে নিঃসন্দেহে পৃথিবীর জগতের মধ্যে হতভাগা। ঠিক কি না? আমার নবীর দরওয়াজা থেকে যদি একবার কেউ ফিরে আসে, অন্য কোনো দরজা তার জন্য খোলা থাকবে? উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। এরকম নাতের কলি পড়তে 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 হঠাৎ করে ইমামে আলা হযরত আজিমুল বরকত, ইমামে ইশকে মোহাব্বত, মুজাদ্দিদে দ্বীন মিল্লাত শাহ আহমদ রেজা খাঁ ফাজলে বেরলভী রহমতুল্লাহ আলাইহি। ওয়াজ করতে গেলে রাত চলে যাবে, মোদ্দা কথাটা এলান নিয়ে রাখলাম। হুঁশিয়ার সাবধান পৃথিবীর জগৎবাসীরা, کوئی کیوں پوچھتے، সুবহানাল্লাহ، کوئی کیوں پوچھتے تیری بات رضا، تجھ سے کتے ہزار پھرتے ہیں، تجھ سے کتے ہزار پھرتے ہیں۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, সবাই আপনাকে দেখতে পাই, আমি তো পৃথিবীর জগতের মধ্যে আপনার দুয়ারের মধ্যে একজন হয়ে গেলাম। কে নেবে গো সমাচার হে রেজা তোমার, তোমার উপমা কুকুর হেথা ঘুরে হাজার। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। পৃথিবীর জগৎবাসীরা নিজেকে নিজে, হে আহমদ রেজা খাঁ ফাজলে বেরলভী, এই দরবারের আলিশানের মধ্যে তোমার কথা কেউ কেন জিজ্ঞাসা করবে? কারণ পৃথিবীর তোমার প্রতি কারাই বা দৃষ্টি দেবে? কারণটুকু হলো এখানে তোমার মতো, সুবহানাল্লাহ। আলা হযরত নিজেকে নিজে মোস্তফার দরবারে এত তুচ্ছ বানিয়ে দিলেন। ও প্রিয় রাসূল, আমার খবর কে নেবে? আমার চাইতে বড় যোগ্য যোগ্য আশেকে রসুলরা আপনার দরবারে ঘোরাফেরা করে, এই তুচ্ছ কুকুর হাজার হাজার ঘোরাফেরা করছে। এখানে কি এমন উল্লেখযোগ্য এই পৃথিবীর জগতের মধ্যে আমি? ইয়া রাসূলুল্লাহ, আমি আহমদ রেজা, আপনার দরবারে দেখাবার কি আছে? মাহাসেল এলান দিতে লাগলেন, আপনার কি দয়া হয় না? নিজে নিজে অন্তর বুঝ নিয়ে চলে যাবেন। ওই মুহূর্তের মধ্যে আমার প্রিয় রসুল, নূরানি নবী, জিন্দা মুস্তফা রওজায়ে আতহার থেকে গিলাফ খুলে দিলেন, দরওয়াজা খুলে দিলেন। আহমদ রেজা, আমি মুস্তফা তো মরা নই। কে বলেছে যে তোমার মতন হাজার কুকুর থাকলেও তুমি আহমদ রেজার মতন কয়জন আছে আমার? উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। যে আহমদ রেজা, আল্লাহু আকবার। সেই জন্য আলা হযরতের কলি, کوئی کیوں پوچھتے تیری بات رضا، کوئی کیوں پوچھتے تیری بات رضا، تجھ سے کتے ہزار پھرتے ہیں، تجھ سے۔ جیسے کتے ہزار پھرتے ہیں۔ উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। তাহলে বুঝা গেল, আমার মোস্তফার দরবারে যে নিজেকে নিজে একদম বেকসুর কসুর বানিয়ে, বেগুনাহ গুনাহগার হয়ে যত নিচে নামতে পারে, যখন নিজেকে কুকুরের তুলনা দিয়ে মুস্তফার দরবারে শির ঝুঁকাইয়ে দিলেন, আমার প্রিয় রসুল থাকতে পারলেন না। ইমামে আহমদ রেজা, আমি মরা নবী নই, আমি জিন্দা নবী। একবার স্বচক্ষে দেখে নাও, আমি রসুল তো তোমার দিকে তাকিয়ে আছি। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। যেই দিন এই নাতটুকু পড়লাম, বাবারা, মাহাসেল বললাম মাত্র, মোদ্দা কথাটা, তখন আমি হুজুর পূর্ণনূর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের দরবারে গিয়ে ওই বুড়া একজন, অনেক ইউটিউব সার্চ করলে পেয়ে যাবেন, যাকে সামনে রেখে মুস্তফার দরবারে ইয়া রাসূলাল্লাহ হে সালামুন আলাইক, ইয়া হাবিবাল্লাহ হে সালামুন আলাইক, ইয়া নবী, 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 ইয়া নবী। সুবহানাল্লাহ। পৃথিবীর জগৎবাসীরা, গারে সুরের মধ্যে গিয়ে এক নজির পেয়ে গেলাম। এবার মুস্তফার দরবারে এসে ভালো করে বাঁচলাম। এক আশেকে রসুল নিয়ে লম্বা, ইউটিউব সার্চ করলে শুনে নেবেন। আমি মোদ্দা কথাটা টেনে দিলাম, ইমামে আলা হযরতের নাতের বিশ্লেষণ। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। যখনই একটু ইঙ্গিত দিয়ে আবার লাফিয়ে গেলাম, বুড়া আশেকে রসুল মুস্তফার দরবারে যাবে, মুস্তফার মদিনার হুদুদের মধ্যে তার জন্য একটা বাসা ভাড়া নেওয়া হলো। ওই বাসার মধ্যে আমিও ছিলাম। আড়াইতলা ভবন, মসজিদে আবু যর গেফারি রাদিয়াল্লাহু তাআলা আনহুর পাশে। সুবহানাল্লাহ। এই আড়াইতলার মধ্যে এক রুমে উনি ছিলেন, আর এক রুমের মধ্যে আমি ছিলাম। আমাদের ছাত্ররা যখন হুজুম করতে লাগলো, নাস্তা ওগেরা রেখে দিলেন। রাতের 1টার পরে, প্রায় 12টার পরে, 2টার কাটার ভিতরে আমি এক কাপ চা পান করার জন্য ভিতরে চলে আসলাম, কারণ অসংখ্য ফুড নষ্ট হয়ে যাচ্ছে। কাফেলার হুজ্জাজে কেরামদেরকে দিয়ে দিতে লাগলাম। এখন আসার সাথে ফেঁসে গেলাম। লিফটের দরজা খুব পুরাতন, ক্যাঁত করে আওয়াজ দিয়ে উঠলো, "কে আসতে লাগলে?" আমি বললাম, "কোনো জিন অথবা পরী দেও হবে, এত গভীর রাতে আমার সাথে কথা বলবে কে?" এখন দৌড় দিয়ে দেখলাম ওই বুড়া বাবা একসাথে দাঁড়িয়ে আছে, পাগড়ি পরিধান করা, গোসল গাসল করে, উজু করে, একদম নড়াচড়া করবে না। "এদিকে আয়।" আমি বললাম, "কি ব্যাপার? আপনার কাছে কেন যাব?" বলে যে, "তোরা সবাই 40 ওয়াক্ত নামাজ মোস্তফার দরবারে গিয়ে পড়লি, আমার কি একবার মন চায় না এক রাকাত নামাজ ওখানে পড়তে?" আরে বাবা, এক রাকাতের কোনো নামাজ আছে নি? আপনি বাদ দেন, এখানে বসে নামাজ পড়েন। বলে যে, "না, না, না, আল্লাহর দোহাই, নবীর দোহাই।" চট করে আমি ভয় পেয়ে গেলাম। রাত্রে ওয়াদা দিলাম, আগামীকাল জোহরের নামাজ আপনাকে নিয়ে পড়ব। আর যখনই ওখানে গেলেন, গুম্বদে খাজরা দেখে এলান দিলেন, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলাল্লাহ।" একবার বললেন, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া নূরাল্লাহ" বলতে ঠাস করে বেহুঁশ হয়ে পড়ে গেলেন। তাড়াতাড়ি জোর করে ধরে ফেললাম, মাথা ফাটা থেকে বাঁচাই দিলাম। ফাঁস একদম প্রায় ঠান্ডা, কোনো আওয়াজ নাই, ঝুপ ঝুপ করে ঘাম বের হতে লাগলো। অসংখ্য আমাদের ভক্তরা যারা ইয়া নবী সালাম, মুস্তফা জানে রহমত নিয়ে পাগল, ওরা চারিদিকে ঘিরে ফেললো। ওখানে একজন এমবিবিএস ডাক্তার ছিল, উনি বললেন, "হুজুর, মনে হয় বুড়া বাঁচবে না, উঠার শক্তি তার কাছে নাই, ফাঁস তো পাচ্ছিই না।" উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। ওই মুহূর্তের মধ্যে ইমামে আলা হযরত আজিমুল বরকত, ইমামে ইশকে মোহাব্বত শাহ হযরতে আহমদ রেজা খান ফাজেলে বেরলভী রহমতুল্লাহ আলাইহির একটা মাত্র কলি, আখেরি সময়ে তেলাওয়াত, প্রথম সময়ে একটা পড়ে ফেললাম, বকারে খেশে হেরানম আগিসনি ইয়া রাসূলাল্লাহ, বকারে খেশে হেরানম আগিসনি ইয়া রাসূলাল্লাহ, পরেশানম পরেশানম আগিসনি ইয়া ইয়া। একটি মাত্র কলি পড়লাম, বুড়া জান পেয়ে গেলেন, হুঁশ পেয়ে গেলেন, জড়ায়ে ধরলেন। এখন একদিকে চোখের পানি, আরেকদিকে মুখের হাসি, একদিকে আরেকদিকে ভিন্নধর্মী হলো না? চোখের পানি আর মুখের হাসি কি এক? কিরে বাবা, ঝুপ ঝুপ করে ঘাম পড়তে লাগলো আপনার চোখের পানি, আবার হাসতে লাগলেন কেন? সুবহানাল্লাহ বলেন না। ফুতরে, আরেক্কানা গরি নবীর লই হতা হই ন ফাইল্লাম। সুবহানাল্লাহ। ওমা, কিয়া? তোঁয়ার লই কি আঁই হুজুর গইজ্জিলাম না? ও ফুত, তুই তো ইমামে আলা হজরতর কলি যিবা ফইজ্জুস। আঁই তো চোগে দেইলাম, ও বুড়া, তাড়াতাড়ি চঅন ছাড়ি দে। আঁর আলা হজরতর নাত ফরদ্দে আঁরার সামনে যা, আঁই মুস্তফা তো তাইন ন ফারির। বড় গরি হন সুবহান। ইয়া কি ফইজ্জে দে ইয়া বুঝিলেন না? এই নারা যে প্রধান অতিথি বুঝিয়ে দে না। বকারে খেশে হেরানম আগিফনি ইয়া রাসূলুল্লাহ, পরেশানম পরেশানম আগিফনি ইয়া। এই প্রিয় রাসূল, মুহাব্বতত ফরি নিজর ফাঁদর মধ্যে নিজে ফাঁসি গেলাম। সুবহানাল্লাহ। বকার মানে আঁর হাছ। সুবহানাল্লাহ। খেশ, আফন হাছ। বকারে খেশে হায়রানম। আঁই তো বড় পরেশান, হায়রান, লাচার, আগিসনি। ইয়া রাসূলুল্লাহ, এ আমার প্রিয় রাসূল, আঁরে এক্কানা সাহায্য গরন। কিল্লাই হইদ্দে ইয়া? বুইজ্জে বেডা, রুহ গেলি গই, আসপাতালত নঅন ফরিবো, আফনজন কেউ নাই। তার 5 দিন ফরে আঁরার হজ্জে বাইতুল্লাহ, মদিনা শরীফর মধ্যে ফাঁসি আঁই, হজ তো যাইবো গই। এই বুইজ্জারে কেনগরি রাইক্কুম, আঁর মামলা কি অইবো? এরে এম্মে হই আতিক্কে আলা হজরতর নাত, বকারে খেশে হায়রানম আগিসনি ইয়া রাসূলুল্লাহ, পরেশানম পরেশানম আগিসনি ইয়া রাসূলুল্লাহ। এই প্রিয় রাসূল, অন্তর তো ফারা ফারা, আঁত্তুন লাচার, আঁই এই মুহূর্তে হনিক্কা সাহায্য গরইন নে নাই। এই আঁর প্রিয় রাসূল, অনে নুরানি রওজায়ে আতহারত্তুন আঁর লাই সাহায্যর আত্তান বাড়ন। বড় গরি হন না সুবহান। হদ্দে ও ফুত, একদিকে তোর নাতর কলি, আরেকদিকে আঁর প্রিয় রাসূল। আলা হজরত ইবা হইল্লা জাত, আঁর মুস্তফা হেরেদ্দে দেখিলাম, এতল্লাই তোরে এহন কিছু ন হইয়ুম। ও ফুত আছো না, আরেক্কানা গরি আঁরে বাবুস সালামত লই যাই। আঁর নবী চাই ন ফারি দি, আর উগ্গা সালাম দিয়েরে রওজায়ে আতহারর ভিতর আঁর নবী বলে হাঁদের, উম্মতর মায়াত ফরি, আঁই যদি নবীর চোগুর ফানি ফাই, আঁই হইয়ুম দে, ইয়া রাসূলুল্লাহ, অনর চোগুর ফানির ভিতর আঁই বুইজ্জা বেডা আছি না কেনা হন, বড় গরি হন সুবহান। আলা হজরতর কলি দেইক্কন না, اللہ کا جہنم اب بھی نہ سرد ہوگا۔ সুবহানাল্লাহ হন না। আরেক্কানা বড় গরি হন না। اللہ کا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں، جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ اے کون کی جہنم নিভে গেল না আল্লাহ, এ কোন কি জাহান্নাম নিভে গেল না আল্লাহ। কেঁদে কেঁদে নবী তো, কেঁদে কেঁদে নবী তো সাগর বানায়ে দিলেন। সুবহানাল্লাহ। আর একটু জোরে বলবেন না? আঁর নবী তো হাঁইনতে হাঁইনতে চোগুর ফানি সাগর বানাই ফেলাইয়্যে। এহনো কি জাহান্নাম ইয়ান ন নিবে? আল্লাহ হদ্দে, কি রে খোদা, তুই জাহান্নাম ইয়ান জ্বালদ্দে কিল্লাই? সুবহানাল্লাহ হন না। আগর নাদত কি হইলাম তো, আবা? আঁর আলা হযরতে হদ্দে, তোরা ডরদ্দে কিল্লাই? তুই কি খন্দকিয়ার জমিনত আশেকানে মুস্তফার ডাকত ঘর ছাড়ি ন বইয়স? তো কিল্লাই বইস্যস দে? আওলাদে রসুলর প্রেমত। তার নবী তো হই দিয়ে, হনো এবাদত কবুল নাই, কিন্তু ইমাম হোসেনর প্রেমর বৈঠকত বইলে কলমা লই মরিত ফারে। আর কেন বড় গরি না, সুবহানাল্লাহ। ইমাম হোসেনর প্রেমত বইলে জান্নাত ফা যায়। ইমাম হোসেনর প্রেমত বইলে মরিত ফাইল্লে কলমা লই মরিত ফারে। না, না, 70,000 ফেরেশতা, ইবা নিত্য নতুন, জীবনত ন আইয়্যে, আর আইস্তো ন। এরে হেম্মে দৈনিক 24 ঘন্টায় 70,000 ফেরেশতায় দেওয়ালহীন, গম্বুজহীন, হনো আসার নাই, ঠিকানা নাই, হন্দিক্কার কবরস্থানর কবররে জিয়ারত গরিবার লাই আল্লায় 70,000 ফেরেশতা দৈনিক ফাটাইবো। মা বড় গরি সুবহানাল্লাহ ন হইবা? হাল্লা ফাটাইবো দে। আল্লাহ ইদ্দান আল্লাহ হন না। মায় বাতাসে পানি। সুবহানাল্লাহ ন হইবা? আঁরা আইস্যি দে কি আজ অইন্য হনো প্রোগ্রামত? না আওলাদে রসুলর প্রেমত? এক্কানা বড় গরি হন। আল্লাহ আঁরারে আওলাদে রসুল বুঝিবার তৌফিক দঅ। আলা হযরতে কি হদ্দে ইয়া? সুবহানাল্লাহ হন না। পৃথিবীর জগৎবাসী অল, পৃথিবীর জমিনত বই, আঁর আওলাদে রসুলর প্রেমর মধ্যে যারা বইস্যে, আঁর নবীয়ে হদ্দে কি, আঁই রসুলে হাঁইনতে হাঁইনতে চোগুর ফানি দি সাগর বানাই। ইয়া রাসূলুল্লাহ, কিল্লাই হাঁইন্দন দে? হদ্দে একমাত্র আঁর উম্মতর মুক্তির লাই। একদিক দি ইমাম হোসাইনর কোরবানি, আর একদিক দি আঁর নবীয়ে উম্মতর বেক্কুনর গুনার কাফফারা। এক্কানা বড় গরি সুবহানাল্লাহ। তো আজিয়ার বৈঠক ইয়ানর মধ্যে যারা আইত ন ফারে ফোরা হইলে না, যারা আইত ফাইজ্জে, মা বড় গরি হন না। যারা আইত ফাইজ্জে, উন বর হইলে। যারা আইত ন ফারে, উন ফোরা হইলে। আল্লায় তারারও বর হইলে বানাই দঅক। এক্কানা বড় গরি হন না, সুবহানাল্লাহ। এই খন্দিক্কার জমিনরে যদি আঁরো ইমাম আহলে সুন্নাত গাজীয়ে দ্বীনে মিল্লাত রক্তর নহর দিয়েরে, মাথা চাইর ফাড়া গরিয়েরে, আজিয়ার এই বৈঠক ইয়ান আঁরা তো মনে গরিদ্দে ইয়ান ইমাম আহলে সুন্নতর বড় কেরামত। আল্লামা হাশেমী পরিবারর বৃহত্তম নিয়ামত। অনরা ভোগ গইত্তা লাইগ্গন দে, গাজীয়ে দ্বীনে মিল্লাত যদি মাথা ফাড়ি রক্ত ন দিতো, অনরা এই সুযোগ ইয়ান ফাইতান না? এক্কানা বড় গরি হন না। এতাল্লাই আওলাদে রসুলরে বাদ দেদ্দে উন এজিদি অল, ঠিক না? আর আওলাদে রসুলরে অন্তরর মধ্যে ঢুকাই দে উন বেগ্গুন হোসাইনি অল। তো হোসাইনি অলল্লাই আল্লাহ জান্নাত রাইক্কে না ন রাকে? এজিদর লাই জান্নাত রাইক্কে না? إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا। ঠিক কি না? আর বড় গরি হন না। دشمن احمد پہ شدت کیجیے، ملحدی کو کیا مروت کیجیے۔ বড় গরি হন না, সুবহানাল্লাহ। যেডে যাইবেন, এন্ডে আলা হযরত আছে না নাই? আবা, আজিয়া প্রধান বক্তা, আঁর পীর সাব হুজুর আল্লাহ জানে আইবো না ন আইবো, আইতো না বুঝি। আগে না, পীর সাব হুজুর লইয়ন না বাজি, এতক্ষণ ওয়াজ গইল্লে না আসলে এক্কানা হাই দিতেন নাই। এই নিয়া বেগ্গুন না তুলুন দে। আসলে উগ্গোত্তু যদি এহন ফোসার লই, এডে ভিতর বিশ্লেষণ গইত্তে যদি আঁই যাই, এডে প্রত্যেক নাতর লই উগ্গো উগ্গো কোরআন হাদিস আছে না নাই? তইলে বুঝা গেল দি, ওবা, এক্কানা এহতেরাম, আঁরার আজিয়ার মাহফিলর রুহ আইয়ের বলে হন না, মারহাবা হন না। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পীর সাহেব হুজুরের আগমন, সভাপতি মহোদয় হুজুরের আগমন, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, পীর সাহেব হুজুরের আগমন, সভাপতি মহোদয় হুজুরের আগমন। আহলান সাহলান, আহলান সাহলান, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলান সাহলান, আহলান সাহলান। একবার বলেন না মারহাবা। এগুলো তো বাবারা আপনারা জানেন। পীর সাহেব হুজুরের মহব্বত তো হাসান রাজার সাথে আছে না নাই? আল্লাহ সবাইকে কবুল করুক, আজকের মাহফিলকে আল্লাহ কবুল করুক। এই জন্য আলা হযরতের সর্বশেষ, ملکِ سخن کی شاہی تم کو ردا مسلم، ملکِ سخن کی شاہی تم کو ردا مسلم، جس سمت آ گئے ہو، جس سمت آ گئے ہو، سکے بٹھا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ کوچے بسا دیے ہیں۔ একবার বলুন না সুবহানাল্লাহ। পৃথিবীর জগতের মধ্যে ইমাম আলা হযরত আজিমুল বরকত, ইমাম ইশকে মোহাব্বতের এই এক একটি কলমের মধ্যে অসংখ্য অসংখ্য নসিহত। আমি যখন তশরিহে হাদায়েকে বখশ যখন সামনে খুলে বসি, তখন আর রাত্রে ঘুমানো যায় না। যত কুওয়ত যদি আমার থাকতো, আল্লাহ জানে, এক একটি নাতের মধ্যে অন্তত পক্ষে পাঁচ পাঁচটি কোরআনের আয়াত, পাঁচ পাঁচটি হাদিসে পাক। সুবহানাল্লাহ। একদম নরমালি দেখলাম যে আলা হযরতকে আল্লাহ কতগুলো জ্ঞানের পরী দিলেন, এটা মুনিব ভালো জানে। সুবহানাল্লাহ। যেদিকে উল্টাই, ওদিকে কোরআন, ওদিকে হাদিসে পাক। সর্বশেষ দিকে ইমামে আলা হযরতের কলি, যেটা ছয় ভাষা দিয়ে আমাদের জন্য উপহার বানাইয়ে দিলেন, এর মধ্যে আকীদা আহলে সুন্নাতুল জামাত। সুবহানাল্লাহ বলেন। এ সুন্নিরা, তোদের আবার ভয় কিসের? সুবহানাল্লাহ বলবেন না? জান্নাতি না আরো। তোঁয়ারা বাতিলে যেতিক্কিন ফালাফালি গরিবে গরো, হাম অইবো না? জান্নাত হার? এক্কানা বড় গরি হন না, সুবহানাল্লাহ। جنت سجی ہوئی ہے میرے نبی کے نور سے، نبی کے نور سے۔ جنت رسول پاک کی قدموں کے دھول ہے، قدموں کے دھول ہے۔ نظارۂ بہشت کا چاہت فضول ہے، جب دل کی آئینے میں محمد رسول ہے۔ জোরে ন হইবেন না সুবহানাল্লাহ? জান্নাত জান্নাত গরি ফলাই গরন ফরেদ্দে কিল্লাই? আলা হযরতর বাদ দিয়ে আসি যায়। সুবহানাল্লাহ হন না। আর আলা হযরতর না বাদ দিলে আবার আত্মবাজ গরন ফরিবো হুজুরল্লাই। আমিন হন না। ও আলা হযরতর ফল কি? সুন্নি অলর শুধু পীর সাব অল নয়, আলেম অল নয়। আল্লাহু আকবার। ইয়ার অধীনে জমিয়তের ফলাত যদি আঁই আসলে, আঁরা তো সুন্নি অলর গুতোগুতির হারণে আঁরা অগ্রসর অই ন ফারি দে না, ঠিক না বেঠিক? গত হালিও উগ্গো প্রোগ্রামত বসছিলাম আঁই, হয়তো অনরা ফেস গইল্লে ফাইবেন, লাইভ চাইলে। আমিন হন না। আঁরা সুন্নি অলত্তুন এক অন দরকার আছে না নাই? অনৈক্য তাইলে কামিয়াব অইত ফারিবেন না? আইজো হডে সরকার ফরি লই, কিন্তু বাতিলর লিগলিনি দেখতে লাইগ্গন নি? কেন বুঝ অবস্থা? এখনো কি ঘুমত থাইবেন না? তো খন্দকাবাসী অল, হুঁশিয়ার, সাবধান। এই সমস্ত মাহফিলরে টিকাই রাখন। আওলাদে রসুলর প্রেমের মাহফিলরে জিন্দেগি দন। অর্থ দি, স্বার্থ দি, শারীরিকভাবে, মানসিকভাবে, যেনে ফারন। এই হতাগিন যদি সুন্নি মাহফিল ন অইতো জীবনে শুনিবেন না। এক বাক্যে বাতিল অলে আলা হযরতরে শেয়ার গরে না? সবসে আলা ফরে না? শিরিকর ফতোয়া দের আর। নাউজুবিল্লাহ। এই আলা হযরত ইবা হদ্দে, لم يأت نظيرك في نظر، لم يأت نظيرك في، تو نہ شد پیدا جانا، مثل تو نہ شد پیدا جانا۔ جگراج کو تاج طرِ سر سو ہے، جگراج کے سو ہے تجھ کو شہِ دوسرا جانا، ہے تجھ کو شہِ دوسرا جانا۔ সুবহানাল্লাহ। আঁরো বাংলাভাষী অলে এক একজন এক এক ধারায় সুবহানাল্লাহ হন না। তো আঁর তো মনে হয় আঁই বুঝি দেরি। চোখে পড়ে না কেহ তোমারি মতন, চোখে পড়ে না কেহ তোমারি মতন, তুলনা তোমারি নাহি জানি। বিশ্ব রাজমুকুট তোমারি শিরে, রাজা অধিরাজ তোমাকে জানি। একটু জোরে বলবেন না সুবহানাল্লাহ। আলা হজরতর লেখনি হইলে, কলম হইলে, সুর দেইক্কোন নি, সুবহানাল্লাহ। পৃথিবীর জগতর ভিতর কেউ ইংরেজি লই, কেউ ফার্সি লই, কেউ হিন্দি লই, কেউ উর্দু লই, এডে বউত কে বেঙ্গলি লই, বউত কে লাফালাফি গরি পুষ্টি লই, হদে আঁই উগ্গা বানাই দেহাই আঁর মুস্তফার শানত। নবীর গোলাম অলে ফারে না কেন আসা, সুবহানাল্লাহ। এই ছয় ভাষা দিয়েরে গোটা বিশ্বরে তাক লাগাই দেহাই দে, لم يأت نظيرك في نظر مثل تو نشد پیدا جانا۔ جس کا کوئی ثانی نہیں وہ نبی ہمارا ہے، مصطفیٰ کی عظمت کا حد ہے نہ کنارہ۔ বড় গরি হন সুবহানাল্লাহ। তো আলা হজরতরে কি দি মাইফতাম আঁরা হন চাই? হন্না আতর কলি দিয়েরে রাখি দিয়ুম? প্রত্যেকটা কলির ভিতর এন কেন জোয়াব। সারা বিশ্বরে থমক হাবাই দি, বাতিল অক্কলর লাই তলোয়ার অই উঠি, ঠিক না বেঠিক? আল্লাহ আঁরারে ইমাম আহমদ রেজা বুঝিবার তৌফিক দান করুন। আয়াত যিবা ফইজ্জিলাম, ইবা দিয়েরে চতুর্দশ শতাব্দীর মুজাদ্দিদর জন্ম নির্ণয় গইজ্জে দে, আয়াত ইবা ফইজ্জিলাম দে, সুবহানাল্লাহ। ইক্কা আর ন ধরির, আল্লাহ আঁরা বেক্কুনরে অফুরন্ত নিয়ামত দান করুক। দীর্ঘক্ষণ তকরির অইয়ে অবা, অনরা উইন্নুন, ইতিপূর্বে বউত ওয়াজ উইন্নুন। এরকম ওয়াজ গইত্তে দেইক্কুম উইনতে থাইবেন। আজিয়া ধারাবাহিক ন গরি আঁই। হুজুর ন আইয়েদে ধারাবাহিকতা তো অয় ন ফাইদ্দি। তারফরও চেষ্টা গইজ্জি জীবনীরে এক্কিনি গরি উপস্থাপনা গরি আলা হজরতর নাতর বিশ্লেষণ। এইল্লে নাতর বিশ্লেষণর ভিতর পূর্ণ আকারে শুধু ইশকে মুস্তফা, শানে মুস্তফা, আকিদায়ে আহলে সুন্নত। সুবহানাল্লাহ হন না। এর বাদে আর কিছু আছে না? আল্লাহ আঁরা বেক্কুনরে কবুল গরুক। আলা হজরত তো 25 ফনর বিদ্যা আছিল। হ ফনর? 25 ফন। হুজুর তো আরো বেশি হইবো। আঁই দেখি দে দূর হইদ্দে না। হ ফন? এরা ভাষা হইলে যেন্তু। কলেজ স্কুলর মধ্যে যদি ফরিয়েরে মাস্টার ডিগ্রি তো আল্লাহ জানে হন অবস্থা অইতো। ইয়া মুস্তফার সিনাত্তু লই দে দূর ফাই দে। মেথর মধ্যে হত বড় হাবিল আছিল। গোটা বিশ্বরে তাক লাগাইয়ে ন লাগায়, অঙ্কত অঙ্কত। সুবহানাল্লাহ। এন হনো কূটনৈতিক মসলা মসাইল ন আছিল, যিয়ান আলা হজরতে উত্তর দিত ন ফাইত্তো। কিয়া? আলা হজরতর উত্তর দেওয়ানর ফিছনে মূলত বিষয় অইলদি, ওই যে আঁই বুইজ্জা বেডার হতা হইলাম, বাবুস সালামত যাইরে বুইজ্জা বেডা যেতে, اگر رانی وگر خانی غلامم انت سلطانی، دیگر چیزی نمی‌دانم اگسنی یا رسول الله۔ এইল্লে হইতে যেতে আবার বেহুশ অইয়ে, সালাতু সালাম দিয়েরে বাবু জিবরিলর সামনে আঁই ওরে শোয়াইলা হিলাম। এইর মধ্যে এবার চকুর ফানি ফেলাই চিৎকার দিয়েরে হাঁদের দে, ও ফুত, আঁর হাম অই গিয়ে। সুবহানাল্লাহ। হইল্লা হাম অইয়ে, হয়তো আঁর নবীর আঁই চকুর ফানি নুরানি ফরদ্দে, এই নাহর উদ্দি, এই বরাবর দিয়েরে ইক্কে গড়াইয়েরে ফইজ্জি। আঁই চোগে দেইক্কি, আঁই দুরি যাইয়েরে চাইদ্দি, আত্তান দিয়েরে আঁর নবীর চকুর ফানি লইবার লাই। মোস্তফায় হদ্দে, খবরদার, তুই ইয়ত থাক। তুই যেইয়ান চাইবার লাই আইস্যস, আঁই নবী এখনো হাঁদির। আঁর উম্মতর লাই হাঁদির দে, সুবহানাল্লাহ। এখনো নবী হাঁদের দে ইয়ান আশেকর চোগে দেখা যায় না ন যায়? আশেকর হান্দি উনা যায় না ন যায়? আল্লাহ আঁরারে নবীর আশেক আর প্রেমিক বানক। তা আলা হজরতে এই বিদ্যা হত্তুন অর্জন গইজ্জে, হদ্দে যেঁত্তে আঁর নবীরে আঁরা তো ঘুমত তো দিয়া না। কিয়া দেখিল ঘুমত দেইক্কি দে, আলা হজরতে চেতনত দেইক্কি দে। এক্কানা বড় গরি হন সুবহানাল্লাহ। আঁর মসলা মসাইল যিয়ত আঁর সন্দেহ অইতো, ডাইরেক্ট আঁর মোস্তফার দরবারত আপিল গইত্তাম। আঁর নবীয়ে আঁরে সরাসরি শিখাই দিতো, বড় গরি হন সুবহানাল্লাহ। ইবার নাম ইমামে আলা হজরত। যিবার জিন্দেগির ভিতরে সুন্নতে মুস্তফার শুধু পাইরবি ন, চরিত্র চরিত্রবান অইয়ে দে ন। গোটা জিন্দেগির ভিতর ইমামে আহলে সুন্নতর এলান, হদ্দে আঁত্তু উগ্গা হইলজা আছে, হইলজা, হইলজা বড় ন আছে ইয়া? ইবা কি হয় দে বা? হইলজার বড়ু। এক সাইড বাইট্টে, এক সাইড লাম্বা। সুবহানাল্লাহ হন না। নাত ইন আছে আঁর সামনে, আরিক্কা ন ফরি নাই। ইমাম আলা হযরত হদে, তোরারে যদি আঁই ফাড়িয়েরে দেহাইত ফাইত্তাম, শরীয়তে যদি সুযোগ থাইকতো, হদে এক ফাটর মধ্যে আঁর আল্লাহ আর এক ফাটর মধ্যে আঁর নবী মুহাম্মদ। বড় গরি সুবহানাল্লাহ ন হইবেন না? এতল্লাই আলা হযরত আজিমুল বরকত আরুগ্গা নাতর কলি দিয়েরে হদে, دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر جو تیری قدموں پہ قربان رہا۔ ইয়াত্তুন বড় হতা আর আছে না? দিল হন্নান, সুন্নি হারা, মগজ হন্নো, মানুষ হইতে হন্নো, মোমেন হারা হয়। দিন আনো দে শিক্ষা ইমাম আলা হযরত। বড় গরি না সুবহানাল্লাহ। আল্লাহ আঁরারে ইমাম আলা হযরত বুঝিবার তৌফিক দান গরো। আলা হযরতর বিরুদ্ধাচরণ গরের, আল্লাহ তোর বিশ্ব আদালত তুলি দিলাম, তুঁই ইতারারে হেদায়েতর পথর পথিক বানো। বড় গরি আমিন ন হইবেন? আঁই হুজুরর হাছে দোয়া চাই। আঁরে তো বেক্কুনে চিনন জানন। ইয়ান ন দিলে কিন্তু আঁই ওয়াজর দম ন লই। আমিন হন না। এডে আজিয়া প্রধান অতিথিও জানশিনে আমিনুল মিল্লাত, আজিয়া সভাপতিও জানশিনে, বৃক্ষ পরিচয় অন্না ফল দিয়েরে আল্লাহ আইবো না। ইবার সম্পর্কে আর কিছু হন দরকার আছে না? যিবা হত্তর আশেকে রসুল, হদ্দুর উরুজিয়ত, যে বিষয় আঁরে দিয়ন, আঁই যদি আজি হুজুর নিয়ত বয় থাকতাম তো দেখতেন, এশকে রসুল হারে হয়, মাফিবার মতন ক্ষমতা হনিকিয়ে ন ফাইতো। যিবা শুধু ইবার চেয়ারত ইবার গদি দি বয়, আঁত্তু হুজুর হাসানা হইতে নাই। হাজার হাজার জনতার ভিতর আঁরে ফইল্লে লুয়ে রাখি। আঁই এন উগ্গো বক্তা আন্নি দি, এন উগ্গো মানুষ, মোরাদর শব্দ বেক্কুন। এন উগ্গো হুজুর আন্নি দি, এন উগ্গো মানুষ আন্নি দি, এন উগ্গো জাত আন্নি দি, যিবারে তোঁয়ারা দেইলে মুলই বুলি মনে গইত্তো ন, সাধারণ বুলি মনে গরিবা। কিন্তু আঁই আঁর মোস্তফার ফক্কত্তুন গোলামির মধ্যে দোয়া গরি দির, অনরাও দোয়া গরন ফরিবো। আস্তে গরি ইশারা দিয়েরে তো বেড়া লইয়ো আঁর ফোয়ারে, সুবহানাল্লাহ হন না। বয় দে হন্ডে, আল্লাহু আকবার। নিজর যে গদি দিয়েরে বয়, অফুত ইঁত ববি দি তুই, সুবহানাল্লাহ। আঁরে বাঁধি দিয়ে, নির্দিষ্ট টপিকসর মধ্যে বক্তব্য রাখিবি। এদিন দেক্কি দি আঁই, সরকারর গোলামি হারে হয়, চোগর ফানি হারে হয়। বড় গরি না সুবহানাল্লাহ। এই জাতর দুয়ো লখতে জিগর আঁরা আঁরার সামনে ফাই। আঁই অনরার সম্মুখে মোহরম মাসত আঁই উগ্গো নিয়ত গইজ্জি, ইবাত 5.5 লাখ, 6 লাখ টিয়া মতো ফাই আঁই। আঁর তিন ভাগর এক ভাগ, আর অনরা জনসাধারণর টিয়া। আলহামদুলিল্লাহ, আঁই 2 মাস 11 দিনে, হুজুর তো আঁই ছাড়াও দোয়া গরে। আহসান রেজা ছাড়াও আঁই বউত লাইভত দেক্কি, আলহামদুলিল্লাহ। ইতারা মিডিয়ারে বউত সুন্দর গরি তোলে, বউত সময় ইঙ্গিত দে হুজুররে। আজি আহসান রেজা আইলে, এই তার হুজুর মনত ফইল্লে হাম অই দেরি। আলহামদুলিল্লাহ হন না। তো এলাকা তো ইয়ান হুজুরর এলাকা। আঁই অনরার হাছে 5খান মিনিট বিরক্ত গইজ্জুম, নারাজ অইবেন না? আর সামনে আর দণ্ড দিবেন, দের অসুবিধা নাই। আলহামদুলিল্লাহ। جتنا دیا سرکار نے مجھ کو اتنی مجھے اوقات نہیں۔ আলহামদুলিল্লাহ। وأما بنعمة ربك فحدث। তো অনরার হাছে আঁই 5.5 লাখ টিয়া মতো বাঁধি ফেলাই। 20 লাখ মতো আঁই গুনাগাররে আল্লায় ঋণ দিবার, কর্জা হাসানা দিবার তৌফিক দি। 40 লক্ষ টিয়া আঁই গত রমজানত এমারতবাসী অলত্তুন আন্নি। আমিন ন হইবেন? অনেকে আত্তুন নিবেন গুন না, হুজুরর খুশির লাই, দোয়া গরিবার লাই। সর্বোপরি 61,67,000 টিয়ার 2800 ফাইলিং আঁই গরি ফেলাই। আঁত্তে আর 2400 ফাইলিং বাকি। তার মধ্যে 5.5 লাখ টিয়া জমা দি দি সেমি ঢালার দর ফাত্তর আলারে, লোহার টিয়া দিন ন ফারি। আর ভাইজান প্রধান অতিথি কি হঅর, কি হঅর আতিয়ে? আমিন হন না। অবা, যারার বাফর দোয়ার বদৌলতে আঁই আজীবন স্মরণ গরন ফরিবো। অ ফুত, আঁই তোল্লাই দোয়া গরি দিতে হইলে তুই গোটা দুনিয়া উড়িবি। আল্লাহু আকবার। আল্লায় জানে চোগ ইবা হডে দিল। আরো ছোড হুজুর কেবলার, আল্লায় জানে, আল্লাহু আকবার।